ขึ้นแล้วบ่ มีปัญหาบ่ คันได้ กำลังสิเป็นหวัด ทำว่านั่งสมาธิอยู่กะน้ำมูกไหล หวัดกำลังออก ใส ส่ำนี่กำลังใส เอาไว้ส่ำนี่เด้อ ใสดีแฮง ใสดีขนาด ป้าลุนเป็นจั่งใด หายไปเป็นเดือน เดือนกว่าหรือ 2 เดือน เดือนหนึ่งบ่ แม่นอยู่บ่ เดือนพอดีเลย อ๋อ เดือนพอดี พักยกซะก่อน พักยกซะก่อน ลุงสารลาวก็ปกติอยู่ตั๊ว แต่มาเห็นนั่นตอนตักบาตร ลาวก็ไปนั่งอยู่ทางหน้าพระ แล้วก็คุยกันก็ปกติดีอยู่ มื้อตักบาตรบุญบ้านนั่นนะ บุญบ้านบางช่วงบาง 2 อาทิตย์บ่ ที่ผ่านมา ลาวก็คืนกลับมาอยู่ใช้ได้ ใช้ชีวิตปกติ ส่ำคนป่วยคนโซนั่นแหละ ป่วย มื้อเช้าลาวไปอยู่บ่ นั่นแหละ แล้วก็อยู่ส่ำนี่แหละ ไปวัดกลับมาอยู่บ้าน ไปวัดกลับมาอยู่บ้าน ส่ำนี่แหละ ช่วงบั้นปลายชีวิต เตรียมโตนะ เตรียมโต ลางคนเขาเจ้าบ่ได้กลับคืนมาหลายเทื่อส่ำเด้ อยู่ดีๆ ล้มไปแล้วก็ไปเลยนะ บ่มีโอกาสได้กลับมาอยู่ทำใจ บ่ได้มีโอกาสไปวัดไปวา เตรียมโตบ่ทัน เว้าเรื่องคนตาย ศีลที่ผ่านมาเนี่ย ไปเผาศพสองศพก็ได้ ตาย โยมลูกชายเสี่ยแปะนะ ศีลก่อนบ่ได้ว่า ศีลก่อนฝนตก จักไปเรื่องหยัง ศีลก่อนนี่ฝนตกลงนะ แต่ว่าช่วงศีลก่อนนี่ละ ก่อนวันพระ ไปร่วมเผาลูกชายเสี่ยแปะ ลูกชายใหญ่เพิ่น 35 ปีนะ จั่งว่าผู้ใดป่วยโซโทรา ถึงคราวที่จะญาติเจ้าของตาย ให้คิดถึงพวกเขาเจ้าอายุบ่ทันหลายเด้อ เขาได้ 35 ปี เขาก็ยังตายเลย คันเฮาได้ย่างจัก 50 ปีขึ้นไปนี่ถือว่าโชคดี ดีใจไปโลดว่า ดีกว่าคนที่เขาเจ้าอายุบ่ถึงเท่าเฮาซี้นะ เจ้าก็สิมีกำลังใจนะ เจ้าก็สิบ่เศร้าหมอง ความหมายนี่บ่เศร้าหมองนะ เทียบเคียง คือมีหมู่เขาเจ้าไป โดยที่เขาเจ้าบ่ได้อายุหลาย ถึงคราวเวลาจากโลกนี้ไป ก็คือตายไปอายุบ่ทันหลาย ใช้ชีวิตอยู่บ่ทันได้ปานใดซ้ำ 35 ปี 35 ปี เป็นโรคนั่นละ หัวใจ เลือดไปเลี้ยงหัวใจบ่ทัน ประมาณนี้ละนะ หลายโรคซะ ใช้คำว่าหลายโรคก็ได้ แต่ว่าที่มัน ตอนที่ลาวขาดใจน่ะ ก็คือเกี่ยวกับเรื่องเลือดไปเลี้ยงหัวใจบ่ทัน ตัวนี้ คันจำบ่ผิดสมัยหนึ่ง ช่วงปีที่ผ่านมา หลวงพ่อโสภณ วัดบึงนทีวัน พระมหาเถระวัดป่าพงนั่น เพิ่นก็เป็นอันเดียวกันนี่ล่ะ แต่ว่าเพิ่นภาวนา ก็เลยใช้วิธีการกำหนดสติ มันก็สามารถจะคืนมาได้ แต่ว่าหมอนี่คือบ่ได้ปฏิบัติธรรม ถึงคราวเวลามันตันเข้าจึ๊บเข้ามานี่ มันก็บ่มีที่เพิ่ง บ่มีหม่องกำหนด บ่มีหม่องเฮ็ดเลยนะ มันก็เป็นไปตามอาการของเวทนาหรือว่าความเจ็บป่วยนะ มันมาดรอปสติ ดรอปจิต ดรอปร่างกาย บาดนี้ก็ดับไปเลยนะ บ่มีหม่องจะมาซ่อย มันสิต่างกันเด้ นี่ล่ะภาวนาหรือว่าปฏิบัติธรรม หม่องจะได้ใช้แท้ๆ ก็คือหม่องนี่ล่ะ หม่องจุดที่มันนั่นสำคัญนะ สำคัญที่สุดนะ ปฏิบัติธรรม ไผปฏิบัติมีความมั่นคง ศรัทธามั่นคงในข้อปฏิบัติ ข้อปฏิบัติ แล้วก็เจ้าของสามารถปฏิบัติได้ จับหลักได้ เอาไปใช้ช่วงนี้ล่ะ เขาเอิ้นว่าช่วงหัวเลี้ยวหัวต่อ ช่วงในการจะเปลี่ยนภพ คำว่าจะเปลี่ยนภพเนี่ย บ่แม่นว่าจะไปเปลี่ยนตอนเฒ่าเด้ เฒ่าหัวหงอกจั่งค่อยสิไปเปลี่ยนภพ จั่งค่อยถึงคราวที่จะตายไป บ่แม่น เกิดได้ทุกลมหายใจเข้าหายใจออก ทุกวินาทีในการใช้ชีวิตอยู่นะ จู๋จ๋าหาแล่นมานี่ มันเว้าบ่ได้นะ มันมาแบบโดยที่เฮาบ่ได้ตั้งโต บ่ได้ตั้งโต บ่ได้ตั้งใจ แต่ว่าคันมีเครื่องมือนะ หรือว่าอาวุธในการต่อสู้ หรือว่าในการที่จะช่วยบรรเทานะ ตัวนี้มุ่งหมายถึงว่าการปฏิบัติธรรมนะ มีอาวุธในการไปต่อสู้ คือผลจากการปฏิบัติธรรมนี่ มีเตรียมพร้อมมาอยู่แล้วนี่ มันก็ง่ายนะ ง่าย หมายถึงว่าสามารถเอาไปเตือนในขณะนั้น มีสติตั้งขึ้นมา แล้วก็รู้จักวิธีการกำหนดจิตในขณะนั้น สามารถจะช่วยได้ บางครั้งก็บ่ตายซ้ำ กำหนดสติได้ เว้าก็ที่ว่าเว้านี่ก็เป็นเรื่อง ส่ำนี่ก็เป็นเรื่องอจินไตยเด้ เป็นเรื่องที่คนเฮ็ดบ่ถึง หรือว่าคนปฏิบัติบ่เข้าบ่ถึง ก็บ่เชื่อนะ เห็นบ่ที่ว่าอันพระ ครูบาอาจารย์นี่ ฟ้าผ่า ผ่าลงใส่โตเพิ่นเลยเด้นะ คันคนธรรมดานี่ก็ตาย เสียชีวิต มันน็อกนะ ฟ้าผ่ามันก็แล่นเข้าหัวใจ แล่นเข้าระบบเส้นประสาท ระบบการทำงานร่างกาย มันก็น็อกไปเลย ช็อกตายไปเลย แต่ว่าครูบาอาจารย์นี่ปฏิบัติธรรมนี่นะ เพิ่นปฏิบัติธรรมจนสตินี่ รู้โตรู้ชัดอยู่ทุกขณะจิต บ่ได้เผลอ ฟ้าผ่าลงมาใส่ อยู่ซื่อๆอยู่ ผ่าใส่แล้วก็ส่ำมาเปิดไฟใส่ซื่อๆนี่นะ เปิดไฟฉาย แยงไฟฉายใส่นี่ก็แยกหนีซื่อๆนะ แต่ว่าผู้ที่เห็นน่ะก็คือเห็นว่าฟ้าลงใส่เพิ่นคักๆนั่นแหละ แถวข้างหม่องนั่งหม่องยืนอยู่น่ะ ตอนยืนอยู่นั่นนะ มันก็ไหม้เบิดอยู่นำอันหญ้านะ แต่ว่าเพิ่นก็เฉยธรรมดานะ ก็บ่มีหยัง ก็ชะงักอยู่น้อยหนึ่งนะ ก็ย่างต่อไป มันเซาแล้วก็ย่างไปนะ ก็บ่ได้เป็นหยังนะ เป็นเรื่องส่ำนี่ก็เป็นเรื่องที่เหนือความคิดหรือว่าเหนือวิสัยของเฮาที่จะไปคาดเดาได้นะ เว้าก็หมายถึงว่าผลจากการปฏิบัติธรรม จากการฝึกสตินี่แหละนะ มันบ่สั่นคลอนจิตใจ สติมันก็รู้อยู่ อันใดมันเกิดขึ้น มันก็ผ่านไป ก็รับรู้ธรรมดา มันก็เลยมีผลในการที่จะ กำลังจิต แต่มันสิซ่อยในการรักษาคุ้มครองร่างกายนี่ ธาตุสี่ ดิน น้ำ ลม ไฟนี่ เฮ็ดให้มันบ่เป็นอันตรายนะ ก็ส่ำกับที่ว่าอันผู้ใดเข้าฌาน เข้าฌาน เว้าเข้าฌานนี่ล่ะ ธรรมดานี่ล่ะ ฌานนี่มีหลายระดับ เข้าฌาน เข้าสมาธิ ขั้นที่ละเอียด อัปปนาสมาธิขึ้นไป ก็สิเว้าฌานก็เป็นอันจตุตถฌาน อาจสิเว้าสมาบัตินะ ก็เข้าไปอีก เรื่อยๆเข้าไปอีกนะ จนฮอดสมาบัติ 9 พู้นล่ะ สมาบัติ 9 ปกติก็เป็นสมาบัติ 8 ที่เป็นอันโลกิยะนะ พวกฤาษี ผู้บำเพ็ญนะ พวกที่มักบำเพ็ญ บำเพ็ญตบะนี่ เข้าถึงได้ฮอดสมาบัติ 8 แต่ว่าเกี่ยวกับเรื่องสมาบัติ 9 นี่นะ สิเป็นพระอนาคามีขึ้นไป อรหันต์นะ อย่างน้อยก็คืออนาคามี อย่างต่ำนะ อนาคามี อรหันต์ แล้วก็ขึ้นไปเป็นพระปัจเจก แล้วก็เป็นพระพุทธเจ้า สามารถเข้าได้เข้าถึงสมาบัติ 9 เข้าได้เฉพาะผู้ที่ละสังโยชน์เบื้องต่ำนะ ละสังโยชน์คือละกิเลสตัณหาได้นะ เบื้องต่ำนะ เบื้องต่ำนะ เข้านิโรธสมาบัติได้นะ ตัวนี้ คันเข้าสมาบัติ เข้าสมาธิขั้นลึกนี่อยู่ อันตรายต่างๆนี่ บ่สามารถจะทำอันตรายร่างกายนี่ได้ กำลังจิต กำลังฌานน่ะ มันรักษาคุ้มครองนะ คุ้มครองนะ มันก็มีหลายตัวอย่างอยู่นะ ก็สิยกมาก็คือเขาเจ้าเผาไฟใส่ สุมไฟใส่พระปัจเจกจั่งซี้นะ มันก็ไหม้เบิดนั่น พวกอันเฟืนพวกหญ้าต่างๆ แต่ว่าเพิ่นก็นั่งอยู่คือเก่านะ ไฟก็มอดไปก็บ่เป็นหยังนะ ก็นั่งอยู่คือเก่า จนคนเผานั่นย้านนะ ย้าน เพราะว่ากำลังของสมาธิของฌานน่ะ มันคุ้มครองรักษา นี่หมายถึงว่าเทียบเคียงให้ฟังที่เก่า ที่เว้าว่าอัน ฟ้าผ่า ฟ้าผ่าใส่ผู้ที่มีสติสัมปชัญญะสมบูรณ์ ตั้งมั่นอยู่นะ ก็บ่สามารถจะทำอันตราย เฮ็ดให้จิตใจสั่นคลอนได้ จิตใจบ่สั่นคลอน จิตใจก็รักษาร่างกายธาตุขันธ์ ดินน้ำลมไฟนี่บ่ให้เป็นหยังได้ ในส่วนนี้ จั่งว่าฝึกหัดปฏิบัตินะ คันเวลาเจ็บไข้ได้ป่วยมานะ บ่ต้องไปเข้าฌานดอก มีสติซื่อๆ นี่สามารถจะรู้เห็น บ่ได้ตื่นตระหนกตกใจ ก็สามารถกำหนดสตินั้นไปรู้ในจุดที่มันเกิดอันตรายในขณะนั้น สามารถจะแก้ไขได้นะ กลับไปถึงอันหลวงพ่อโสภณนะ ที่เว้าให้ฟัง เพิ่นเกิดปีกายนี่นะ เหตุการณ์นะ ปีกายนี่แหละ คันจำบ่ผิดเพิ่นเทศน์ อาตมาเอามาเว้าสู่หมู่เจ้าฟังอยู่นะ ปะรุ่นจำได้อยู่บ่ จำได้บ่ อาตมาเว้าปีกายนี่เนาะ ของหลวงพ่อโสภณน่ะ ที่ว่าเพิ่นนั่น ไอ้ระบบตีบตันของเส้นเลือดเลี้ยงหัวใจเพิ่นน่ะนะ เกิดเหตุการณ์ขึ้นพร้อมกันสามเส้น ตัวนี้เว้าหมายถึงว่า หลังจากแล้ววิกฤตนั้นแล้วนะ อีกประมาณ 3 มื้อ 4 มื้อ เพิ่นยังค่อยไปตรวจนะ หมอเขาวินิจฉัย หมอกรุงเทพฯ นะ ว่ามันตีบตันพร้อมกันสามเส้นนะ คันปกติก็คือนะ บ่สามารถจะรอดได้ แต่ว่าในขณะที่มันเกิดอาการเกิดขึ้นตอนนั้น เพิ่นกำลังเตรียมบอกลูกศิษย์ เตรียมงาน พอดีลูกศิษย์เพิ่นอยู่กรุงเทพฯ เนี่ย นิมนต์หลวงพ่อเหลี่ยมและครูบาอาจารย์เถระ ไปตักบาตร ไปทำบุญอยู่กรุงเทพฯ น่ะนะ เพิ่นก็เป็นเจ้าที่ หรือว่าเป็นเจ้างาน เพราะว่าโยมเพิ่นนะ เพิ่นก็เบิ่งสถานที่ เตรียมความเรียบร้อยกลางคืนน่ะนะ ยามมื้อแลงนะ ที่เว้าในส่วนนี้นะ เกิดเหตุการณ์มาปั๊บนะ ร่างกายเกิดวิกฤตขึ้นมา เพิ่นก็ฮู้จักนะ มันบ่ปกติ เพิ่นก็ ตอนนั้นรู้สึกว่านอนลงบ่ นอนลงท่าสบายที่สุด ก็กำหนดสตินะ ก็เห็นเป็นอาการของอันเส้นเลือดมันอุดตัน สติไปจ้องอยู่ จับจ้องเบิ่ง มันเข้าทางในนะ สตินะ กำหนดสติเบิ่งนะ เห็นเส้นเลือดมันตันนะ โดยการกำหนดนั่นแหละ มันก็ไปทลายการอุดตัน การท่อเดินของเส้นเลือดเนี่ยบ่ปกติ คือมันสะดุดน่ะนะ สติมันไปจ่อเบิ่ง มันก็ไปผ่านะ ไปดันนั่น ตัวที่มันอุดตันนั่นทะลุออกไปนะ ส่ำกับที่เฮาเคยอันเปิดแป๊บน้ำ เปิดสายน้ำนะ แม่แอมลาวสิเปิดก๊อกน้ำดู แล้วก็สิเข้าใจอยู่ สายยางเนี่ยมันสิมีพวกขี้ตะเหลมันตันจั่งซี้นะ น้ำมันก็บ่ไหลออก เปิดก๊อกอยู่แต่ว่าน้ำบ่ไหลออกปลาย มันอุดตัน นี่คือกันนะ เฮาก็ไปจ่อสติเบิ่งนะ รู้สติเบิ่งอยู่นะ มันก็ไปทลายขี้ตะเหลอุดตันนะ ทะลวงออกไป เลือดมันก็แล่นปกติ บาดมันก็เฮ็ดให้จากที่จะต้องเสียชีวิต เอาไปมาก็บ่เป็นหยังนะ ในส่วนนี้ นี่แหละมันสามารถที่จะเอาไปใช้ได้แบบนี้แหละ ทุกเหตุการณ์ คันมีสตินะ กำหนดรู้อยู่นะ จะว่าเฮาก็ซ้อมไว้ การจะไปกำหนดรู้ในตอนนั้น เฮาต้องกำหนดในขณะที่เฮาฝึกหัดนั่งนี่แหละ นั่งสมาธิ เดินจงกรม ใช้ชีวิตอยู่ปกติ หัดฝึกกำหนดสติ ให้มันรู้โตอยู่ รู้โตอยู่ แล้วก็มีจุดหม่องโฟกัสที่มั่นคงนะ โฟกัส แล้วเฮาก็ใช้วิธีการบริกรรมคือว่านั่นแหละ พุทโธบ่นะ พุทโธซะก่อน ใช้พุทโธซะก่อน ในขณะที่มันบ่ทันเจ็บไข้ได้ป่วย คันเวลาเจ็บไข้ได้ป่วยมานั่น มันถิ่มพุทโธ มันก็มาเบิ่งอยู่ว่ามันเจ็บมันปวดนั่นนะ ตอนนั้นไปเอาความเจ็บปวดนั่นเป็นจุดที่กำหนดนั่นนะ เฮาก็เปลี่ยนเองนะ ในขณะที่มันเกิดอาการขึ้นมา เกิดความเจ็บอยู่หม่องใด เกิดอาการที่มันสะดุดอยู่หม่องใดในร่างกายนี่ จิตที่เคยฝึกดีแล้ว ก็กำหนดเบิ่งมันนะ ในส่วนนั้น มันก็สิเป็นไปเองมันนะ เป็นไปโดยนะ ธรรมชาติดอก คันบ่ย้าน มีสติรู้อยู่นะ มันก็เห็น เห็นแล้วก็พร้อมกับวิธีการแก้ไขในขณะปัจจุบันนั้น นะ มันก็สิเปลี่ยนวิกฤตได้ จากจะเกิดวิกฤตที่รุนแรง เอาไปมามันก็สามารถที่จะผ่อนคลายและก็จากหนักเป็นเบาได้นะ ในส่วนจั่งว่าฝึกหัดนี่ การปฏิบัตินี่ดีหลายนะ ในส่วนนี้ เว้าถึงอันหมออันลูกชายเสี่ยแป๊ะนั่นนะ ลาวก็เสียชีวิตนะ ไปนะ คุยกับเสี่ยแป๊ะมื้อนั้น มื้ออันหงายปลาเข่านั่นนะ ลาวว่ามันก็เสียตั้งแต่นะ ตั้งแต่ตอนอยู่เทิงอากาศ ลาวว่านะ เสียแต่อยู่เทิงอากาศ เทิงอากาศก็หมายถึงว่าตอนยืนนั่นแหละ เทิงอากาศนะ ล้มลงก็คือไปแล้วนะ เสียแต่ตอนที่มันยืนอยู่เทิงอากาศนั่นนะ ก่อนจะล้มลงนะ ใช้คำว่าจั่งซี้นะ ล้มลงเขาเจ้าก็ไปปั๊ม ไปคั่นเอาว่าซั่น มันก็คั่นไปตามอันนี้แหละนะ ตามอันยุทธวิธีเบื้องต้นนะ วิธีการปฐมพยาบาลเบื้องต้นนะ เบื้องต้น แต่ว่ามันก็ซ่อยบ่ได้ เอาไปโรงพยาบาลเขาเจ้าก็ซ่อยไปตามอาการ เอาไปมานี่ก็ซ่อยบ่ได้ เขาก็เฮ็ดไปตามอันหน้าที่ เขาเจ้าก็ทำท่าปั๊มไปธรรมดาเขาเจ้าล่ะ สุดท้ายเขาเจ้าก็บอกว่า คนป่วยนี่เสียชีวิตแล้วจั่งซี้นะ เว้ากับอาจารย์เสริฐ ผู้เพิ่นไปเบิ่งไปอันนั้น เป็นโยมอันนั้น ผู้เพิ่นเป็นผู้เจ้าภาพจัดงานศพนะ อยู่วัดเพิ่นบ้านโนนสวรรค์นะ กลางคืนมาแล้วก็ไปเบิ่งอยู่เฮือนเสี่ยแป๊ะนะ กลางคืน เทื่อสิได้กลับมา 4 ทุ่มแล้วมา ไปเบิ่งลาว โอ้ย เทิงผัวเทิงเมียเลย ไห้เป็นตาหลิโตนลาว ลาวว่า อาจารย์เสริฐลาวว่า ตัวนี้เว้าคำอาจารย์เสริฐมาเว้านะ น่าสงสาร ลาวว่า น่าสงสารนะ แกคงไม่เคยเจออะไรแบบนี้นะ เนี่ยลาวเป็นคนไทย อาจารย์เสริฐ คนไทย คนนั่น จีน คนเจ๊ก คนจีน ลูกคนเจ๊ก คนจีนนะ บวชแล้วก็มาอยู่วัดโนนสวรรค์นะ โนนสวรรค์ ลูกศิษย์หลวงพ่อแดงนะ แล้วก็เสี่ยแป๊ะเนี่ยก็เป็นโยมอุปัฏฐาก เป็นโยมฝ่ายการเงินวัดโนนสวรรค์นะ เวลาเกิดอันนี้ก็เอาเขาไปทำฌาปนกิจอยู่วัดโนนสวรรค์นะ เสี่ยแป๊ะนะ เว้าถึงอัน เทิงพ่อเทิงแม่นะ ลาวบ่เคยพ้อ เคยอัน เกิดการสูญเสียนะ ลูกชาย สูญเสียก็สูญเสียแต่ผู้อื่นจั่งซี้นะ ถึงคราวเจ้าของมานะ มันทำใจบ่ได้ ลาวก็ โอ้ย เป็นตาหลิโตน อาจารย์เสริฐลาวว่านะ ไห้เบิ่งบ่มีนะ เสียใจ ลูกชาย ลูกชายคนแรก ผู้ใหญ่ 35 ปี ซ่อยขายของนะ ขายของนะ ขายของส่งอยู่ร้านค้าลาวนั่นละ บาดนี้หลังจากที่เผาอยู่หั่นแล้ว อาตมาต่อหั้นจากมาก็ไปเผาพ่อใหญ่อีทบาด อยู่บ้านซำ พระนี่ไปเผาคน ไปเบิ่งไปเผา โยมผู้ใดเขาเจ้านิมนต์หรือว่าผู้คุ้นเคยนะ โยมวัดโยมวา ก็ไปร่วมเผา ไปส่งสการ ส่งสการนะ เดี๋ยวมื้ออื่นสิไปเผาอยู่วัดถ้ำอีก มื้ออื่นนี่ ตายอีกแล้ว แต่ว่าเว้าอยู่บ้านซำซะก่อน อยู่บ้านซำเนี่ยก็โยมพ่ออีท พ่ออีทลาวก็มาซ่อยเฮาเฮ็ดตั้งแต่เริ่มต้นพู้นละ เริ่มสร้างวัด มาขุดเสาต่างๆ มาซ่อยตั้งเสาสารพัดอย่าง ลาวก็มาประจำ มากับพวกทีมงานพ่อใหญ่พรนั่นนะ ผู้ใดสิจำได้อยู่ดอก ผู้ใดเคยสังเกตเคยเห็นนะ แต่ว่าบางครั้งก็สิบ่ฮู้อันชื่อ แต่ว่าคันเอารูปไปเบิ่งสิฮู้จักอยู่ ล่าสุดลาวก็มาซ่อยขุดหลุม ปีกายน่ะ เห็นบ่ ปีกายนี่แหละ ที่พากันมาตั้งเสา ตั้งเสาอัน ไอ้หม่องอันโรงแรม โรงแรมแม่ออกนะ เห็นบ่ ตั้งเสา พากันมาซ่อยกัน ขึ้นมาประจำ เฮ็ดทุกอย่างนะ เขาขึ้นมานำกันเบิดนะ กุฏิอันรับรอง แล้วก็พวกนี้มาเบิดทุกนะ ทุกคราว เพราะว่าลาวเป็นโยมที่อาตมาอยู่บ้านซำก่อนนะ อาตมาไปอยู่ปี 57 นี่นะ สมัยตอนนั้นยังขายไอติมอยู่ บ่ทันเข้าวัดเต็มที่นะ แต่ว่าก็เวลางานบุญ งานสังฆทาน งานกฐิน ลาวก็เอาจอดรถไอติมนั่น รถซาเล้งนั่นนะ ลาวขายไอติม ลาวก็เอามาตั้งเป็นโรงทาน จากมื้อนั้นสิจะได้ขาย ลาวก็บ่ขาย ลาวก็เอามาจอด แล้วก็ให้ผู้ไปร่วมบุญนี่กิน ทีแรกก็ให้พระกินซะก่อน เหลือก็ให้โยม แจกโยมจั่งซี้นะ นำมาเฮ็ดโรงทาน ถึงคราวเวลา วันพระวันเพ็ญลาวก็มาจำศีลตามโอกาส ลาวทั้งเขาทั้งเมียทั้งลูก บ่ อเข้าเทิงเมียเทิงผัวนะ เข้าทีแรกก็ขายติ่ม แต่ว่าต่อมาน่ะบัดลาวก็เซาขายติ่ม บัดลาวก็เข้าเต็มที่นะ มาประจำ ซอยเฮ็ดการเฮ็ดงาน เฮ็ดห้องน้ำ เฮ็ดศาลาเมรุ เฮ็ดทุกอย่างนะ เคยอยู่ เคยสร้าง เคยเฮ็ดสร้างวัดสร้างวานำกันนะ ก็เลยมีความคุ้นเคยกัน บาดนี้ล่าสุดคือลาวบวช ได้บวชพรรษาหนึ่งพร้อมกับพวกครูน้อย พวกครูน้อย แล้วก็พวกครูน้อยแหน่ แล้วก็พ่อใหญ่อีทบวชได้สองแล้ว บาดนี้ก็บักทิดปาด ลูกชายอันผู้ใหญ่บ้านเก่านั่น ลูกชายพ่อใหญ่สะอาดนั่น ที่ลาวอันนี้มา กับไผอีกผู้หนึ่ง จำบ่ได้แล้ว หลายคนช่วงปีน่ะ บวชประจำปีก่อนน่ะ ก่อนๆ น่ะนะ ที่เพิ่นได้กฐิน ที่เพิ่นตั้งวัดน่ะ ได้บวชพรรษาหนึ่ง ก่อนจะตาย แต่ว่าช่วงอยู่ประจำน่ะ ก่อนอาตมาจะขึ้นมานั่น ลูกชายเพิ่นนั่นรับปากว่าสิมาบวชนำอาตมา บ่ได้มาเลย พ่อบวชแทนเลยบาด ลูกชายเพิ่นนั่นว่าสิบวช แล้วไปมาเลยบ่ได้บวช ไปติดงานก่อน ไปสมัครงาน ไปติดงานก่อน เลยบ่ได้บวช ผิดคำเว้านะ ช่วงก่อนที่ขึ้นมาอยู่นี่นะ ลูกชายเพิ่นบักอีทนะ เรียนนำกัน เรียนมัธยม ม.ต้นนำกัน อยู่น้ำเยือนเวียด สมัยแต่กี้นะ สมัยแต่กี้ลูกชายนะเป็นหมู่อาตมานะ บาดนี้ลาวก็ไปฟอกไต สุดท้ายเป็นโรคไตเด้ เป็นโรคไต ไตแบบพ่อนิดนี่ละ โรคไตแบบพ่อนิดนี่ละ แต่ว่าเพิ่นนี่เป็นโรคไตบ่โดนเว้ย ไปฟอกตอนอันนั้น ตอนที่อันผ้าป่าวัดเชตวัน จนฮอดก่อนลาวจะตายนี่เดือนหนึ่งนะ เพราะว่าเขาเจ้าเซารักษานี่ จากเซารักษามาฮอดตอนตายนี่ เดือนหนึ่งก็ตายนะ เป็นแต่ว่าฟอกอยู่บ่โดน ฟอกประมาณเดือนกุมภา ตอนนั้นพากันไปปีนเขาคิชฌกูฏนะ ไปตอนนั้น เดือนไหนก็ตอนนั้น ลงแล้วแม่แอม บ่น่าจะถึงกุมภาบ่ 23 กุมภาบ่ 23 24 บ่น่าจะแม่นมีนา แม่นอยู่บ่ มีนาฮ้อนแฮงเด้ น่าจะกุมภา แม่นกุมภานั่นละ กุมภา คิดว่ามีนานี่มันปลายฝนแล้วเด้ มันสิฮอดอันสงกรานต์แล้วเด้ ประมาณ 23 24 นี่แหละ ก็จับ 23 24 กุมภา อันละเริ่มฟอกประมาณช่วง เริ่มฟอก ฟอกมาฮอดอันเดือนเนี่ยมันก็เดือนไอ้มิถุนา ประมาณพฤษภา มีนา เมษา พฤษภา โอ้ย ฟอก 3 เดือน ได้ฟอกอยู่ 3 เดือน เสร็จปังกององเลยบาด ฟอก 3 เดือน บ่หมายถึงว่าเทียบถึงอันพ่อนิดลาวฟอกบักหลายปีหนึ่งนะ ถือว่าโอกาสลาวดีเด้ ลาวอันได้ฟอกอยู่โดนนะ บ่ทันตาย แต่ว่าอันพ่ออีทนี่ได้ฟอกอยู่ 3 เดือนโดยประมาณ บาดนี้ก็ได้เสียชีวิตไป เขาเจ้าเบิดวิธีการรักษาแล้ว ส่งมาท่าตายอยู่บ้าน สุดท้ายแล้วก็เสียชีวิตก็ตายไป อาตมาก็ไปร่วมกิจกรรมนะ ไปสวดอภิธรรม สวดมาติกา เผา แล้วก็หงายพาเข้านะ บอกว่าถึงว่าการไปงานศพนะ ไปงานศพก็พอได้พิจารณาปลงธรรมสังเวชนะ เห็นผู้อื่นเขาเจ้าตาย เฮาก็เทียบมาใส่เจ้าของ เห็นเขาสวดนั่น โอปนยิโก น้อมมาใส่เจ้าของ น้อมใส่เจ้าของ ให้เฮาเกิดความบ่ประมาท ถึงคราวขี้เกียจขี้คร้าน บ่อยากเฮ็ดนะ ปฏิบัติธรรม บ่อยากนั่งสมาธินะ ขี้คร้านจั่งซี้นะ เอาความตายผู้นั้นผู้นี้นะ เอามาซอยสู้กับกิเลสตัณหาของเฮานะ เฮาก็สามารถที่จะเปลี่ยนอารมณ์จากความขี้คร้าน ความยากต่างๆ แล้วมันก็กลับขึ้นมา เกิดความขยันขึ้นมานะ ย้านตายนะ ย้านตายบ่มีบุญจั่งซี้นะ ย้านเฮ็ดบ่ทัน ย้านสร้างบุญสร้างดีบ่ทันนะ เอ้า มันซอยได้นะ ซอยได้นะ ซอยได้ เฮาเอามาเตือนเจ้าของนะ ไปงานศพ เห็นคนตายเนี่ย เอาเข้ามาใส่เจ้าของเลย ว่าเฮาสักวันหนึ่งก็จะต้องเป็นแบบนั้นนะ คันตายไปแล้ว คันสร้างบุญบ่ทันได้หลาย สร้างบุญบ่ทันพอนั่นนะ เฮาสิทุกข์บ่จั่งซี้นะ มาคิดเบิ่งเจ้าของนะ เฮาก็สามารถจะนะ เกิดความขยันขึ้นมานะ อันไหนเฮ็ดบ่ทันได้ดีนะ ก็พยายามเฮ็ดนะ เพิ่มผลผลิตขึ้นไป ผลผลิตบุญกุศลนะ ในส่วนนี้ขึ้นมา เฮาก็จะเป็นผู้ที่นะ บ่เกิดความหวาดสะดุ้ง บ่เกิดความกลัว จนเกินไป ถึงคราวเวลาอันนี้มาก็คิดฮอดคิดถึงเจ้าของเคยสร้างบุญไว้หลายแล้วจั่งซี้ เฮาก็นะ พอได้ทำใจได้นะ พอได้ทำใจได้นะ ว่าเจ้าของเฮ็ดได้หลายแล้วจั่งซี้นะ คิดฮอดบักทุเรียน เห็นบ่ พอว่ามี ส่ำนี้ก็ได้บุญ คิดฮอด โอ้ย นั่นบักทุเรียน เคยไปถวายทาน เอาส่ำนี่ละ จะเอาไปส่ำนั่น ในขณะจิตสุดท้าย ได้ไปสวรรค์ยองๆ ไปวิมาน วิมานสิเป็นแนวใดนอ วิมานมันสิเป็นหนามบ่ ถ้าว่าบอกพระโลสิดอก มันก็สิเป็นวิมาน มันก็สิงามมันละ เอาส่ำงามมันละ มันสิบ่เป็นหนาม เป็นอันแทงออกมาคือจั่งอันนั้นดอกนะ มันสิงามกันมานะ เพราะว่าของที่นะ เฮาอุตส่าห์ลงน้ำพักน้ำแรงเฮ็ดนะ สิ่งของที่มันดีจั่งซี้นะ เป็นเลิศเป็นราคาในส่วนนี้นะ มันก็สิได้บุญขึ้นมา จั่งว่าเหตุที่เพิ่นว่าอยากไปสวรรค์นี่บ่ยาก คิดถึงความดีอันใดอันหนึ่งก็ได้ ที่เคยสร้างไว้นะ สร้างไว้ เคยทำไว้ เอาขึ้นมาเป็นนิมิต นิมิตหมาย จิตก็จับอยู่ รู้อยู่ ดีใจอยู่ จิตก็ผ่องใส ก็สามารถจะไปสู่สุคติได้นะ บ่ได้ยาก ก็จะไปสวรรค์นะ ในส่วนนี้ แต่ว่าอย่าลังเลนะ อย่าลังเลนะ เกิดเห็นบุญเคยสร้างเคยหยังไว้ต่างๆ นะ เฮ็ดดีอันใดก็ได้ จับไว้ซะก่อนนะ ก็สามารถนำพาไปสู่สุคติได้ ในส่วนนี้ แต่ว่าบาดนี้คันอยากสามารถกำหนดทิศทางการไปของจิตได้ บ่ต้องไปเป็นอันนี้ สามารถกำหนดเองได้ ตัวนี้ต้องอาศัยการภาวนา ฝึกหัดภาวนาปฏิบัติจนช่ำชองนะ มีสติกำหนดได้ว่าจะไปไสมาไสได้เองเลยนะ ในส่วนนี้นะ อานิสงส์ของการปฏิบัติธรรมนะ มีประโยชน์นะ หมายถึงว่าเว้าในส่วนนี้นะ มันเว้าอีกศพหนึ่งบัด วัดถ้ำ สวดมาแล้วสองคืน สองคืน มื้ออื่นนี่เผาลูกไพร่พ่อใหญ่บุญ ไอ้นามสกุลนั่น ประพันธาบ่ ประพันธา ลูกไพร่ลาว ที่อาตมาเคยเว้าเกี่ยวกับเรื่องตอนนั้นที่ว่าลูกปืนเขาเจ้ายิงกัน ตอนยิงกันล่าสุดนั่น เดือนธันวานั่น ตอนนั้นเกือบเป็นช็อกตายเลย เพราะว่าลาวเป็นโรคหัวใจ ผ่าตัดหัวใจ โรคหัวใจ บาดได้ยินอันใดที่มันเป็นที่น่าตกใจนั่น ใจมันสิเต้นแบบมันสิช็อกไปเลยนั่นนะ มันสิอ่อนไหวต่อความตื่นเต้น อ่อนไหวต่อความตกใจนั่นนะ เขายิงปืนตอนลาวไปจังหันวัดถ้ำนั่น ลาวก็ไปเป็นแม่ออกวัดถ้ำนั่นนะ เป็นพวกแม่ครัว ไปจังหันประจำ ซอยงานต่างๆ ก็เฮ็ดนะ เป็นแม่ครัว ทีมแม่ครัวนะ วัดถ้ำน้ำทิพย์ บาดช่วงตอนที่เขาเจ้ายิงกันตอนนั้น เขาบ่ทันพาลาวอพยพนะ ลาวก็ไปจังหันจัดกับข้าวอยู่ มือลาวสั่น ตึดๆๆๆๆๆ เสียงเขายิงกันนั่นนะ ลาวอาการลาวออกแฮงนะ มือลาว แนวลาวคนเป็นหัวใจนะ เกือบเป็นเสียแต่ตอนนั้นแล้ว เกือบเป็นตายย้อนลูกปืนใหญ่ เตือนลูกปืนใหญ่นะ เอาไปมาเขาเจ้าก็ฟ้าวพาลาวไปลี้ภัยอยู่ไกลๆ พุ้นก่อนนะ ลาวก็บ่เป็นหยังนะ พาหนีก่อนผัวลาว ไปมานี่รอบที่บ้านนี่ จั่งใด๋นะ บ่ได้มีลูกปืนใหญ่ เสียงลูกปืนใหญ่มากวน แต่ว่าก็ถึงคราวมา เสียชีวิตนะ ก็ตายไป บาดเอาคืนบ่ได้ บาดตัวนี้ ไปหาหมอ หมอก็ซอยบ่ได้ หาหมอ หมอก็ซอยบ่ได้นะ เป็นโรคหัวใจ ประมาณ 50 ปี โดยประมาณ เบิ่งๆ แล้วก็สิส่ำกับพวกอันโยมปู่ กับพวกโยมต้อยนี่ละ อายุก็ย่านจักสูสีกัน คล้ายๆ กัน สูสีกัน เดาเอา โยมปู่กับอันโยมต้อยนี่ ผู้ใดอายุหลายกว่ากันวะ อาตมาเคยถามแล้วก็ลืมแล้ว เอ้ย โยมแม่ สูสีกัน เลื่อนกัน ผู้ใดเอิ้นอ้าย เอิ้นเอื้อย เอิ้นอันนี้กัน ลาวทันกันอยู่ตั๊ว ฮะ บ่ ปัจจุบันนี่บ่ น่าจะเป็นเอื้อยขึ้นลงกันก็สิบ่เกินปีหนึ่งนะ เพราะว่าโยมปู่นี่ตอนลาวตายลาวก็ประมาณ 49 ปี 49 ปี บาดนี้ โยมตัวให้ลาวเพิ่นบ่ได้เสียชีวิต อายุลาวก็ขึ้นไปเรื่อยติล่ะ ลาวก็เลยแซง ลาวก็ได้ 52 นะ โยมปู่คันลาวบ่ตาย ลาวก็สิเกิดมาทันกันนี่ล่ะ คือนะ ประมาณสูสีกันนะ เป็นหมู่กันได้นะ เป็นหมู่กันได้ กับโยมมัน โยมอ้อยนี่ก็ โยมอ้อยที่ลาวเป็นเมียตาปอน เป็นลูกใภ้ของอันยายบุญนี่ก็ นี่ละ เบิ่งหน้าตานี่คล้ายๆ กัน ใกล้ๆ กันนะ เสียชีวิต ตายนะ ถึงคราวถึงเวลานะ ดีเนี่ย แต่ว่าลาวได้ผลิตบุญมาหลายเติบอยู่นะ ลาวก็สร้างบุญมา ลาวก็ฮู้ว่าลาวบ่แข็งแรง ลาวก็ไปเฮ็ดเอา ส่ำที่ลาวเฮ็ดได้ แต่ว่าที่ลาวบ่ขาดก็คือลาวไปจังหัน ไปซอยการซอยงานน่ะ เป็นพวกแม่ครัวประจำนะ เฮ็ดนะ ส่ำนั้นก็ถือว่าบ่ขาดทุนนั่นละ ชาติที่เกิดขึ้นมา ได้สร้างบุญไว้หลายอยู่นะ พอสมควร เฮ็ดได้ส่ำฐานะลาวนั่นล่ะ แนวลาวบ่ได้เป็นผู้ชายนะ ลาวก็มีเมีย โอ้ ลาวก็มีสามี มีลูกนะ เลี้ยง สิออกบวช ปฏิบัติธรรมจำศีล คือยายบุญก็บ่ได้แล้วนะ ลาวก็มีภาระนะ หลายๆ อย่าง แต่ว่าก็เฮ็ดได้ส่ำนั้นก็ถือว่าคุ้มแล้ว ชาตินี้คุ้มแล้ว เฮ็ดได้ส่ำนะ ชาติต่อไปก็จะค่อยมาจำศีลคือแม่แอมติล่ะนะ จำศีลปฏิบัติธรรม ก็ค่อยๆ เลื่อนไปแนวนี้ละนะ แต่กี้เฮาก็ก่อนที่จะพากันมาจำศีลคือแม่แอมจั่งซี้นะ ก็เฮ็ดแนวนั้นละนะ ค่อยไต่เต้ามาจากไอ้เฮ็ดเล็กๆ น้อยๆ มาซะก่อนนะ ก่อนจะมาจำศีลมันก็ยากหั้นนะ ต่อมาเวลาบุญหลายบารมีมันหลายบาด จั่งค่อยเกิดใหญ่ขึ้นมา เกิดใหญ่กว่าการเฮ็ดธรรมดา จากการใส่บาตร จากการไปจังหันธรรมดาหั้นนะ ความยากมันก็ค่อยๆ เบิดไปเบาไป บารมีมันหลายขึ้น บารมีธรรม บารมีธรรมหลาย ความยากมันก็น้อยไปนะ เป็นธรรมดา จะค่อยได้มาปฏิบัติธรรมจำศีลนะ ปฏิบัตินะ จิตใจก็จะค่อยที่จะมีความศรัทธามั่นคงในคุณของอันการปฏิบัตินะ คุณของพระพุทธ พระธรรม พระสงฆ์นะ มากขึ้นไป มันก็แนวอื่นมันก็ง่ายไปเบิดนะ ในส่วนเฮ็ดไป ต่อไปบาดเจ้าก็สิเก่งไป บาดเจ้าก็สิเข้าฌาน ปีหน้าซะ โอ้ ชาติหน้าซะก่อนเด้อ อย่าค่อยไปเข้าฌาน ชาตินี้เข้าบ่ทันได้ดอก เอาแต่ส่ำแต่พอสงบซะก่อนนะ บำเพ็ญไป สงบแน่บ่สงบแน่ก็เฮ็ดไปซะก่อนนะ ก็ค่อยไปตามลำดับจั่งซี้นะ ค่อยไปตามลำดับนะ มื้อเช้าโยมมันสุดารัตน์ลาวเข้ามามื้อเช้าเนี่ยว่าสิจะมาคุยมาถามเกี่ยวกับเรื่องข้อปฏิบัตินะ ลาวกำลังม่วนนะ เรื่องของการนั่น เรื่องสมาธิลาวนะ แล้วฟ้าวเขาเจ้าโทรมาว่าเขาเจ้าสิต่อยบักทุเรียนอยู่ไฮ่ลาว ก็เลยเมือก่อนซ้ำมื้อเช้านี่นะ ตั้งใจว่าสิมาถามอาตมาคักๆ มื้อเช้านะ มานะ กำลังนะ กำลังม่วน กำลังศรัทธาคือกันนะ ในการปฏิบัตินะ แต่กี้ก็ให้ทานนั่นล่ะส่วนมากนะ ไปมาก็ม่วนในการปฏิบัติ เฮ็ดไปแล้วมันก็เกิดผลขึ้นมาจั่งซี้นะ เกิดขึ้นมาซ้ำพอได้เห็นเปลี่ยนแปลงนะ เปลี่ยนแปลงจิตสงบแน่จั่งซี้นะ ก็เลยม่วน ก็เลยอยากถาม อยากคุยจั่งซี้นะ เขาเจ้าก็ม่วนแนวนี้นะ ก็เลื่อนขั้นไปเรื่อยๆ นะ เลื่อนขั้นไปนะ เฮ็ดจากทานซะก่อน ไล่ไปตามลำดับ ทานก็เฮ็ด ศีลก็ค่อยๆ เฮ็ด รักษาศีลห้าศีลแปดไปเรื่อยๆ ภาวนาไปนำ ไปมามันก็ค่อยชัดขึ้น สติน่ะนะมันชัดขึ้นนะ การปฏิบัติ ศีลก่อนนี่เว้าเรื่องการทำวัตรนะ การทำวัตรฝึกสตินะ ก็จำบ่ผิด ฝึกสติ ปฏิบัติภาวนาไปด้วยในขณะที่ทำวัตรสวดมนต์นะ บาดนี้ต่อไปอีกนะ เฮาใช้ฝึกสติในขณะที่นั่งภาวนา คือนั่งสมาธิ บาดนี้ขยับขึ้นไป ค่อยอธิบายไปเรื่อยนะ นั่งสมาธินะ วิธีการนั่งสมาธิกำหนดภาวนานะ ก็คือว่านั่นแหละ นั่งกำหนดรู้ร่างกายนะ รู้ร่างกาย รู้ลมหายใจเข้าหายใจออกนะ คันหลับตาลงไปแล้วก็เห็นร่างกายมันมีอาการอยู่นะ คันมันมิดไปเลย จั่งค่อยยาก คันหลับตาเข้าไปเนี่ย หรือบ่หลับตาก็ได้ สังเกตเบิ่งร่างกายความรู้สึกนั่น เห็นความรู้สึกอยู่นะ ความรู้สึกจุดใดจุดหนึ่งก็ได้ ที่มันเด่นชัดอยู่ นั่นก็สามารถภาวนาได้นะ กำหนดเบิ่ง นั่งสมาธิ แต่ว่าก่อนอื่นนั่นต้องพยายามนั่งให้มันตรงๆ ซะก่อน ตั้งกายตรง ดำรงสติมั่นเฉพาะหน้า คันตั้งกายบ่ตรงนี่ มันเจ็บหลัง เจ็บสารพัดอย่าง ก่อนอื่นเนี่ยต้องตั้งท่านี่ให้มันได้ซะก่อน อาตมาก็บ่เคยแนมเบิ่งจักเทื่อ ว่านี่ตรงอยู่บ่ ตรงบ่ คือคดๆ งอๆ พยายามฟิตขึ้น ยกขึ้นนะ ตั้งตรงๆ นะ ตรงๆ มันสินั่งทน คันตั้งกายบ่ตรงเนี่ย มันเฮ็ดให้มันหลังคดหลังงอ มันเจ็บไว เจ็บกระดูกนะ เจ็บกระดูก เจ็บนั่นเจ็บนี่ ตั้งตรงๆ หาตั้งตรงๆ เอาไปมาบาดมันก็ตรงเองมันดอกนะ ขึ้นอยู่กับการฝึกหัดทีแรกหั้นนะ ฝึกหัดตั้งตรงๆ ไว้ มันสินั่งทนนะ นั่งทน ตั้งกายตรง ดำรงสติมั่น บาดนี้ก็กำหนดเบิ่งอาการที่เฮาจะกำหนดนั่นนะ จะกำหนดหมายหม่องใดนะ เบิ่งอยู่หม่องปลายจมูกบ่ ก็สังเกตเบิ่งมันเห็นบ่นะ หลับตาลองเบิ่งนะ สำรวมเบิ่ง เบิ่งร่างกายอยู่หม่องปลายจมูกนั่น มันมีอาการสัมผัสจั่งใดนะ ก็เบิ่งให้มันชัด ในเมื่อเบิ่งแล้วรู้จักแล้ว บาดก็กำหนดว่าจะหมายเอาหม่องหั้นเป็นเครื่องรู้ ในขณะที่มันเข้า ในขณะที่มันออกนะ ก็พยายามตั้งไปเรื่อยๆ นะ เบิ่งไปเรื่อยๆ นะ อย่าไปคิดแนวใหม่บาด กำหนดสติให้รู้อยู่ในจุดที่ตั้งเป้าไว้นะ ในส่วนนี้นะ ก็เบิ่งนะ คันเบิ่งได้นะ เฉพาะลมเข้าลมออกนี่ ก็ถือว่าละเอียด ละเอียดหลายนะ แต่ว่าคันส่วนมากมันก็กำหนดรู้เฉพาะลมเข้าลมออกนี่ยาก เพิ่นก็เลยมีอุบายขึ้นมา ให้กำหนดพุทโธเข้ามาซอยบาด ลมเข้าก็กำหนดว่าพุท ลมออกก็กำหนดว่าโธ ใส่เข้ามาซอยนะ กรรมฐานสองอย่างเด้อบาดนี้ เข้ามาซอยกัน กรรมฐานอย่างเดียว อานาปานสตินี่บ่พอในการจะดึงสติเฮาอยู่ ดึงจิตอยู่ในขณะที่กับลมเข้าลมออกนะ ก็เลยมาอาศัยกรรมฐานบริกรรมภาวนา เข้ามาใส่อีกนะ สองอย่างเด้อบาด ร่วมกับอานาปานสติ เป็นสองกรรมฐาน สองอาวุธ สองวิธีต่อสู้ สองอาวุธนะ เอามาจ่อใส่ ลมเข้าก็ว่าพุท ลมออกก็ว่าโธนะ มันก็สิซอยกันนั่น มีสองอย่างนี่ดีกว่าอย่างเดียวนะ ซอยเฮ็ดให้เฮาสามารถกำหนดรู้ได้ง่ายบาด ลมเข้าก็ว่าพุท ลมออกก็ว่าโธ เบิ่งต่อไปเรื่อยๆ คันลืมว่าเจ้าของในขณะที่ ลืมว่าเจ้าของในขณะนี้ ลืมบริกรรมว่าพุท ลืมบริกรรมว่าโธ เฮาก็รู้โตนะ ก็ตั้งสติขึ้นมา ก็มาว่าใหม่จั่งซี้นะ เฮ็ดกระชับเรื่อยๆ แนวนี้นะ ลืมไปก็ตั้งหลักใหม่ ลืมไปก็ตั้งหลักใหม่นะ ในส่วนนี้ เฮ็ดไปเรื่อยๆ เนี่ย วิธีการนั่งสมาธิเบื้องต้น เฮ็ดไป บาดต่อมา บาดเสริมเข้ามาอีกบาด รู้กายไปด้วยบาด รู้กายเข้ามาบาด เป็นกายานุปัสสนาสติปัฏฐาน เข้ามาใส่บาด เป็นสามอย่างเด้อบาด จากสองมันเป็นสามนะ เอากายเป็นที่ตั้งความรู้นะ ของสตินั่นรู้นะ กายสติปัฏฐานนะ อยู่ในหลักสติปัฏฐานสี่นะ เอาเข้ามาใส่อีกนะ สามอย่างบาดนี้นะ ซอยกำชับสติ ซอยกำชับจิตของเฮานี่ เฮ็ดให้มันบ่เผลอโดยง่ายบาดนี้นะ เราลองเฮ็ดเบิ่งนะ ลมเข้าก็รู้อยู่ ลมออกก็รู้อยู่ บริกรรมไปด้วยนะ รู้ทั่วพร้อมของร่างกายที่มันเกิดอาการขึ้นมา ความรู้สึกนั้นสัมผัสได้ รู้ต่อเนื่องไปเรื่อยๆ นะ ในส่วนนี้เบิ่งไปแล้วก็ดึงมา เบิ่งไปก็ดึงมา มันเผลอไปยามใดก็ดึงกลับมายามนั้นนะ เฮ็ดไปเรื่อยๆ นะ จนกว่ามันจะอยู่นะ จะอยู่ สติจะรู้อยู่ในร่างกายเจ้าของนี่ละ จุดใดจุดหนึ่งนะ เฮ็ดไปดึงไปดึงมาในส่วนนี้นะ วิธีการปฏิบัติ บาดต่อไป บาดเวลามันเจริญเกิดไป บาดสติมันหลายนะ สภาวะมันสมดุลขึ้นมาบาดนี้ มันไปชัดอยู่หม่องใด มันก็จับอยู่หม่องหั้นนะ มันชัดอยู่หม่องลมบาด ก็เบิ่งลมบาดนี้ ทีแรกเป็นการป้องซะก่อน ป้องความรู้ให้มันอยู่ในร่างกาย ป้องความรู้คือสตินั่น ป้องสติให้มันอยู่ในกรรมฐานนะ เบิ่งลมเข้าเห็น ลมเข้าออกก็เห็นนะ ในส่วนนี้ เอาไปมามันก็ค่อยน้อมเข้าทางใน มันสิน้อมเข้าทางในนะ เฮาสังเกต เฮาสิฮู้จักดอก ถึงคราวเวลาจิตมันเริ่มเบา เริ่มสงบนะ มันอยู่ มันก็สิเริ่มน้อมเข้าทางใน มันสิเบานะ เบาบ่หนักนะ กลมกล่อมนะ กลมกล่อมในการเบิ่งกรรมฐาน นี่เริ่มแล้ว เริ่มเข้าสู่ความสงบเบื้องต้นแล้ว เนาะ เฮ็ดไปเรื่อยๆ เนี่ย ต่อไปแล้วมันก็เบิ่งตามไปเรื่อยๆ บาดนี้ มันก็สิเข้าไปหาลม ลมเข้าน่ะ มันสิค่อยเห็น มันทางเข้าทางออก เป็นเส้นเป็นเส้น เพิ่นว่านะ เป็นเส้น ลมมันสิเข้าเป็นเส้นเป็นเส้นนะ เอาไปมันก็เกิดแสงสว่างนะ ในส่วนค่อยโฮงขึ้นโฮงขึ้นนะ ในส่วนนี้นะ นี่ มันเข้าสู่ภายในนะ แต่ว่าก่อนอื่นต้อง งานของเฮาก็คือเฮ็ดให้มันเข้ามาอยู่ในกรรมฐานนะ อย่าให้มันฟุ้งไปสู่ภายนอกนะ ฟุ้งออกไปก็รู้ตัวก็กลับคืนมา รู้ ฟุ้งออกไปก็รู้กลับคืนมาจั่งซี้นะ เฮ็ดส่ำนี้ซะก่อนให้มันได้ ให้มันติดต่ออยู่กับกรรมฐานให้มันมากที่สุดนะ ในขณะที่นั่งภาวนา ชั่วโมงหนึ่งนะ เฮ็ดให้มันได้เต็ม 100 เปอร์เซ็นต์แฮ่งดีนะ เฮ็ดไปเรื่อยๆ นะ แม้นมันสิบ่รวมนะ บ่รวมเป็นฌานเป็นสมาธิก็ซ่าง แต่ว่าคันเฮ็ดได้ส่ำนี้ บาดมันสิเอาไปใช้ในขณะที่ถึงคราวเวลา เวลามันช็อกมานั่นนะ คืออาตมาเว้าว่าคือจั่งนั้นนะ เขาเจ้าป่วยน่ะนะ สติมันสิรู้ตัวไวนะ เพราะความเคยชิน เคยปฏิบัติมาน่ะ จิตใจมันสิกลับเข้ามาอยู่กับกายเนี่ย เกิดตกใจปั๊บ มันสิรู้อาการตกใจขึ้นมา มันก็มากำหนดอยู่หม่องที่มันเกิดเวทนาขึ้นมา จับปึ๊บโลดน่ะ เห็นนะ ในเมื่อเห็นแนวนี้ปั๊บ สติรู้อยู่แนวนี้ปั๊บ บาดนี้ ธรรมะต่างๆ ที่เคยฟัง เคยปฏิบัติเนี่ย มันก็สิมารวมอยู่ในขณะจิตเดียวนั่นนะ ว่าจะเฮ็ดแบบใด ในขณะจะสู้แบบใดจั่งซี้นะ ได้สติขึ้นซะก่อน ธรรมะจะเข้ามาเต็มบาดมาซอยนะ เฮาก็สามารถจะมาเบิ่งได้บาด สติรู้อยู่เบิ่งอยู่ในขณะที่มันเกิดอาการขึ้นมานะ มันก็ค่อยแก้ไขไปได้นะ บางครั้งก็จิตก็รวมในขณะนั้นก็ได้นะ ในส่วนนี้ ขั้นสุดท้ายนี่นะ ขั้นสุดท้ายนี่มักจะเป็นนะ มักจะเป็น ใช้คำว่ามักจะเป็น คันเคยฝึกหัดมาเนี่ย บัดสุดท้ายเกิดเวทนาขึ้นมา เกิดความทุกข์มาเนี่ย ตกใจขึ้นมาเนี่ย จิตมันรวมอยู่ทางในปั๊บนี่ มักจะรวมจิตได้ เป็นสมาธินะ เป็นสมาธิ เป็นฌานก็ว่าได้นะ เป็นสมาธิได้นะ จากปกตินี่ก็บ่เกิดนะ ได้แต่สติซื่อๆ นะ ส่ำเฮานั่งนี่ละนะ นั่งก็เฮามีสติรู้อยู่ในกรรมฐาน รู้อยู่ในกายอยู่นะ ถือว่าเป็นการได้สติซื่อๆ รู้อยู่ เห็นอยู่นะ ในส่วนนี้ แต่ว่าคันถึงคราวเวลาคับขันมาแล้วบัด จิตมันสิรวมนะ รวม ที่ว่าเป็นสมาธิ สิเห็นนะ ในขณะนั้นนะ ที่ว่าฝึกไว้เนี่ย สิได้เอาไปใช้ตอนนั้นนะ อานิสงส์มันตัวนี้ ลางเทื่อบรรลุธรรมในขณะนั้นซ้ำนะ เกิดจิต เกิดความสงบ เป็นสมาธิ ขั้นใดขั้นหนึ่ง เห็นความบ่เที่ยงแท้ เห็นความทุกข์ความยากในการเกิดมาเนี่ย ใช้คำว่าเห็นไตรลักษณ์ก็ได้ อนิจจัง ทุกขัง อนัตตา เกิดขึ้นมาจะแม่นทุกข์หลายสารพัดอย่าง คิดชั่วขณะเดียวซื่อๆ เท่านั้นนะ คันสะสมบุญบารมีมันพอ ของเก่ามันมีหลายนะ ถึงคราวเวลามันแตกออกมาเนี่ย มันก็ตัดกิเลสตัณหาขาดปึ๊บไปเลยนะ ได้เป็นขั้นเป็นขั้นไปนะ โสดาก็ว่าไป สกทาคา อนาคา อรหันต์นะ ในส่วนนี้ เบิดกิเลสไปนะ คันบ่ได้นะ จิตเข้าสงบอยู่ จิตรวมเป็นสมาธิความสงบนั้นอยู่ ก็ไปเกิดเป็นพรหม ปฐมฌานพรหม เห็นบ่ พรหมเบื้องต้น ขั้นที่หนึ่ง ขั้นที่สองก็ว่าไป ลางเทื่อมันสติรู้อยู่ซื่อๆ สงบอยู่ แต่ว่าบ่เข้าฌาน มันก็เข้าไปพุ้น ฮอดสวรรค์ชั้นที่หกพุ้นนะ สวรรค์ชั้นที่หกพุ้นเด้ ชั้นที่ห้า ชั้นที่หกพุ้นเด้ ด้วยอำนาจของอันสติที่มันรู้อยู่เป็นความสงบเบื้องต้น แต่ว่าบ่ทันเข้าฌาน บ่ทันเป็นปฐมฌาน มันก็สามารถส่งให้ไปเกิดสวรรค์ชั้นสูงๆ พุ้น ชั้นที่หก ชั้นปรนิมมิตวสวัสดีนะ พุ้น ไปอยู่เป็นหมู่กับอันเทพบุตรมารพุ้น ไปคุยกันอยู่พุ้นนะ อันผู้ใดเป็นได้นะ เข้าไปชั้นสูงๆ นะ ตัวนี้ข้ามชั้นไปเลยนะ การได้ความสงบมีสติรู้อยู่ในขณะนั้นนะ ส่งไปแนวนั้น ลางเทื่อมันก็สามารถที่จะจากที่จะป่วยไข้เจ็บโซตัวล้าไปนะ กลับคืนมารักษาโรคก็ได้นะ หลายๆ อย่างเป็นไปได้เบิดนะ การฝึกหัดปฏิบัตินั่น เรื่องของสมาธินี่เป็นไปได้หลายๆ อย่างนะ คันเฮาบ่เคยเฮ็ดบ่เคยเห็นนี่ก็อาจจะคิดบ่ฮอดบ่ถึงนะ คิดบ่ฮอดบ่ถึงนะ ส่ำเขาเจ้าว่าเกี่ยวกับเรื่องว่าอันพระพุทธเจ้านี่ เพิ่นเหาะได้อีหลีบ่นอจั่งซี้นะ เหาะได้อีหลีบ่นอจั่งซี้นะ คำเว้าต่างๆ เขาเจ้าก็เว้านะ หลายๆ อย่าง พวกเขาเจ้าขัดแย้ง พวกเขาเจ้า แม้แต่ว่าพระพุทธเจ้าเกิดขึ้นมานี่ ย่างน่ะเจ็ดก้าวอีหลีบ่น้อ แล้วเขาเจ้าก็ตั้งข้อสงสัย แล้วแต่เขาเจ้าสิเว้าไป สารพัดอย่างนะ สารพัดอย่าง ส่ำโยมทวีน่ะเพิ่นถามอาตมา เพิ่นไปฟังเทศน์นั่น ไอ้อาจารย์นั่นธีระนะ อิหยังก็พระไร้นาม เพิ่นว่า เขาเจ้าเว้าธรรมะขั้นปรมัตถ์ ขั้นปรมัตถ์ ไปฟังเขาเว้า เขาเว้าเกี่ยวกับเรื่องอันอิหยังล่ะ เบิ่งจิต เบิ่งจิตนะ ก็สามารถบรรลุธรรมได้ บ่ต้องไปย่างจงกรมดอก บ่ต้องไปนั่งสมาธิดอก บ่ต้องไปทำความเพียรดอกนะ บ่ต้องไปทำวัตรสวดมนต์ดอกนะ เขาเจ้าสิสอนกันแนวนั้นนะ บ่ต้องไปย่างจงกรม บ่ต้องไปนั่งสมาธิ เบิ่งแต่จิตอย่างเดียวนะ สามารถบรรลุธรรมได้นะ เขาเจ้าก็เว้าไป อธิบายไปนะ บาดผู้เฮาเคยปฏิบัติ เคยไปจำศีลจนดากปูเบิด ยุงกัดเบิดนะ อดสาอยากได้บุญ อยากปฏิบัติธรรม ไปจำศีลก็อดนั่งภาวนาจนดากปูไปดากอันนี้เบิดนะ สารพัดอย่าง ย่างจงกรมจนละว่าอันพอแฮงอะนะ ปฏิบัติธรรม จะได้ไปฟังเทศน์ว่า ไปย่างให้มันได้อิหยัง เพิ่นว่า ไปนั่งสมาธิมันได้อิหยัง จั่งซี้นะ เขาเจ้าเว้าไปแนวนั้นนะ บาดก็เลยเกิดความสงสัยในข้อปฏิบัติ เกิดความสงสัย เกิดความลังเลนะ ก็เป็นธรรมดาของอันผู้ที่ปฏิบัติเข้าบ่ทันถึง เฮาปฏิบัตินี่ก็คือเฮ็ดไปเพราะศรัทธาซะก่อนเบื้องต้น ในขั้นศรัทธา ศรัทธาก็เฮ็ดนะ ไปตามครูบาอาจารย์ ไปตามคำสอนที่เคยได้ฟังได้ยินมา แต่ว่าบาดพอไปได้ยินได้ฟังคำสอนจากอีกแบบหนึ่งจั่งซี้นะ มันก็มาขัดแย้ง คล้ายๆ ว่ามันจะขัดแย้งจั่งซี้นะ ขัดแย้งกับสิ่งที่เคยได้เฮ็ดมาจั่งซี้นะ ก็เกิดความสงสัยนะ เกิดความสงสัย บ่มีที่เพิ่ง เฮ็ดจั่งใดน้อจั่งค่อยสิปลงความสงสัยนี้ได้ เพิ่นก็มาถามอาตมา บาดทักมาถามอาตมาก็ตอบไปตามที่อาตมาลงเฟซนั่นแหละนะ ตอบไปตามมันก็คือบ่เว้าให้มันบวช้ำน้ำขุ่นจั่งซี้นะ เว้าเป็นธรรมดา เป็นกลางๆ เป็นกลางๆ นะ ในส่วนนั้น ก็คืออาตมาก็ฟัง ก็ไปเสิร์ชเบิ่งอยู่ในยูทูบอยู่ ลาวเว้าแนวใดน้อ อาจารย์ธีระนะ ลาวก็เว้าไปแนวนั้นนะ เว้าไปแบบเบิ่งจิต แนวลาวได้ดีมาจากการเบิ่งจิตเนาะ การเบิ่งจิต เบิ่งอารมณ์ เบิ่งจิตที่มันกระเพื่อมนะ บ่ต้องมาย่างจงกรม บ่ต้องมานั่งสมาธิ เบิ่งจิตซื่อๆ มันก็สามารถบรรลุธรรมได้นะ อาจสิเว้าไปแล้วก็คือครั้งสมัยพุทธกาลนี่ เขาเจ้าก็ได้บรรลุแนวนี้หลายคือกันนะ คันสิว่าบ่แม่น หลายนะ หลายคือกัน สมัยครั้งพุทธเจ้าเพิ่นสอนมาเทศน์นี่ เขาเจ้าก็บ่ได้ไปนั่งสมาธิไปย่างจงกรมเด้ แม้แต่โยม แม้แต่พระนะ ฟังแล้วก็บรรลุธรรมในขณะนั้นเลยจั่งซี้นะ มันก็มีอยู่ เพราะหยัง เพราะว่าเขาเจ้าสะสมมา บารมี ใช้คำว่าบารมีสะสมมาได้มาก ตุนเสบียงไว้ ตุนเงินไว้ ตุนทุนนั้นไว้ เพียงพอแล้วนะ ไปฟังซื่อๆ ก็สามารถบรรลุธรรมได้ กำลังอินทรีย์ อินทรีย์มันพร้อม รอคอยแต่ว่าที่จะรู้เห็นตามความเป็นจริง คือบรรลุธรรม ก็สามารถตรัสรู้รู้ธรรมได้โดยฉับพลันจั่งซี้นะ นิสัยวาสนาแต่ละคนสร้างมาบ่คือกัน บ่ท่อกันนะ เพิ่นก็สอน เพิ่นก็บอกไปตามที่เพิ่นเฮ็ดมา แนวเพิ่นบุญวาสนามาแนวนั้น สร้างมาแนวนั้น เพิ่นก็สอนไปตามที่เพิ่นถนัด แต่ละคนนี่สอนตามถนัดของเจ้าของที่เคยปฏิบัติมา เคยเห็นแบบใดมาก็บอกไปแนวนั้นนะ บอกไปแนวนั้นนะ เว้าให้กำลังใจโยมนะ บอกกำลังใจ เรียกว่าเว้าให้โยมได้ฮู้จักอีกแง่หนึ่ง แต่ว่าเฮาสิไปฟังเทื่อเดียว สองเทื่อ สามเทื่อนี่ ไปเข้าใจเหตุผลหรือว่าเจตนาที่เพิ่นเว้านั่น เฮาก็บ่เข้าใจดอกนะ เพราะว่าการเว้ามันมีแต่ละเว้าว่าจะเว้าในแง่ใด เว้าให้กับคนผู้ใดจั่งซี้นะ เฮาบ่เข้าใจ เฮาบ่ฮู้จักแง่ดอก ไปฟังแค่เป็นบางครั้งบางคราวนี่ก็ไปจับมาว่านะ เพิ่นสอนแบบนั้นเบิดจั่งซี้ ก็บ่แม่นนะ ก็บ่แม่นนะ หมายถึงว่า การเบิ่งจิตนี่ก็บรรลุธรรมได้อยู่นะ แต่ว่าเฮาสะสมบ่ทันหลาย เฮาไปเบิ่งจิตอย่างเดียวนะ เบิ่งเฉพาะจิตอยู่ซื่อๆ นะ ถิ่มพวกเกี่ยวกับเรื่องการเดินจงกรม การนั่งสมาธิ การทำวัตรสวดมนต์ การปฏิบัติสู้ทนต่างๆ เฮาถิ่มไปในส่วนนี้นะ ไปเบิ่งจิตอย่างเดียวนะ คันเฮาบารมีบ่หลาย เฮ็ดไปแล้วบ่ประสบผลสำเร็จ ฮ็ดไปแล้วบ่ประสบผลสำเร็จนี่ บาดนี้มันสิตีกลับ ตีกลับคือมันสิแนมเบิ่งว่า โอ้ย เฮาเฮ็ดไปนี่จักเฮ็ดอีหยังจั่งซี้นะ เฮ็ดไปบ่มีหม่องเอา บ่มีสาระนะ เพราะว่าการเบิ่งจิตซื่อๆ นี่ละเอียดแฮงนะ ละเอียดแฮง เบิ่งไปคันมันบ่ได้บรรลุนะ บ่ได้เข้าใจ บ่ได้พัฒนาขึ้นไป มันตีกลับ ตีกลับแล้วบาดเกิดความบ่ศรัทธา บ่มีหม่องเอานะ เฮ็ดไปแล้วคือจั่งบ่เห็นหยัง เฮ็ดไปแล้วหลายปี อยู่ส่ำเก่าจั่งซี้นะ เอาไปมาแล้วบาดบ่มีหยังนะ ถิ่มไปบ่มีหยัง บาดนี้การเดินจงกรม การนั่งสมาธิ การทำวัตรสวดมนต์ นั่งกะยงสู้กับความเจ็บความปวด หรือแม้แต่นั่งฟังเทศน์จั่งซี้นะ เจ็บก้นเจ็บดาก อดทนสารพัดอย่างนี่ ไอ้พวกหมู่นี้นี่ เฮาเฮ็ดไปแล้วนี่ มันสิเป็นกิริยาอาการนะ กิริยาอาการ ที่เฮาสามารถระลึกถึงว่าเฮาเคยสู้เคยทน เคยปฏิบัตินะ เฮาคิดถึงเฮาก็สามารถได้บุญนะ หมายถึงว่าอาการ กิริยาอาการที่เฮากระทำ คิดย้อนกลับมาปานใด ก็คิดเห็นเจ้าของเฮ็ดอยู่นะ ปฏิบัติอยู่ ทุกข์ก็เพียร ทุกข์ก็อดทนจั่งซี้นะ นี่เป็นอาการ กิริยาอาการ คิดถึงแล้วก็ดีใจนะ คิดคราวใดก็ดีใจนะ มันสิเป็นต้นทุนกำลังใจ เฮ็ดให้เราสามารถที่จะคิดระลึกถึงได้โดยง่าย สิ่งใดที่เราได้ปฏิบัติอดทน สู้ทุกข์สู้ยากมานะ เจ็บปวดปานใดก็ซ่างก็เฮ็ดนะ ในส่วนนี้ เราสิสามารถระลึกถึงได้โดยง่าย จะเป็นที่พึ่งได้ แม่นบ่ได้บรรลุธรรมก็ซ่าง คิดถึงส่ำนี้ก็เป็นบุญ สามารถจะนำพาไปเกิดสู่สวรรค์ได้นะ ส่ำกับที่อาตมาเว้าหั่น คิดถึงหมากทุเรียน เคยถวายหมากทุเรียน ก็ไปสวรรค์ได้ คิดถึงอาการกิริยาอาการที่เราได้ถวายทาน แต่ว่าตัวนี้เป็นอาการกิริยาอาการที่เราได้ปฏิบัติธรรมนะ คิดถึงภาพที่เจ้าของเคยนั่งสมาธิจั่งซี้นะ ส่ำนี้ก็ไปสวรรค์ได้ บัดสุดท้ายคิดถึงในส่วนนี้สามารถเป็นบุญได้ เป็นกุศลได้นะ เป็นบุญได้อย่างดีเลยนะ เพราะว่าได้ปฏิบัติ เขาเอิ้นว่าเป็น อาตมาใช้คำว่า กิริยาอาการที่ได้ปฏิบัตินะ ส่ำกับเฮาไปทำงานนี่แหละ เฮ็ดอาชีพอันใดก็ซ่าง ได้พากเพียรอดทนเฮ็ดอาชีพนั้นๆ สู้ทุกข์สู้ลำบากสารพัดอย่าง สู้กับความบ่ได้สมดังเป้าหมายที่ตั้งไว้นะ ส่ำพ่อเณรเห็นบ่ เอาบักทุเรียนปีกายนี่บ่เป็นหน่วย คิดถึงบ่ได้ยังจำจื่อดีแท้เด้ เอ้ย เอามันอีกก่อนนะ ปีนี้ปีแก้มือใหม่ นี่เป็นอาการกิริยาอาการ ที่คิดไปได้จำได้บ่รู้ลืมนะ มันสิเป็นอาการนั้นอยู่นะ มันสิบ่เป็นสุญโญ คือมันบ่สูญเปล่า เฮาเฮ็ดผ่านมาจั่งซี้นะ คิดถึงความทุกข์ความลำบากในส่วนนั้น สามารถคิดถึงได้เป็นหมั่นเป็นเหมาะนะ แต่ว่าส่วนที่เว้าหมายถึงว่าการปฏิบัติธรรมนี่ การนั่งสมาธิ การเดินจงกรมนี่คือกัน เฮ็ดแล้วก็ทุกข์นะ แต่ว่าก็อยากเฮ็ด ศรัทธาในการเฮ็ด เพราะว่ามันเป็นสิ่งที่พระพุทธเจ้าเพิ่นก็สอนรับรองไว้อยู่ว่านะ ศีล สมาธิ ปัญญา พระพุทธเจ้าเพิ่นก็ย่างจงกรม เพิ่นก็นั่งสมาธิ สาวกคือพระสารีบุตร พระโมคคัลลาก็ย่างจงกรมนะ ผู้ใดสิไปตัดคำสอนพระพุทธเจ้านี่ออกบ่ได้นะ พระพุทธเจ้าพาเฮ็ดมา ก็เฮ็ดมา มีในคำสอนนะ ทุกคนเฮ็ดมาเนี่ย หลวงปู่มั่นก็เฮ็ด อันเทียบเคียงไปไกล คิดบ่ฮอดบ่ถึงก็คิดว่าหลวงปู่มั่น หลวงปู่ชาก็เฮ็ด ย่างจงกรม นั่งสมาธิจนว่าหัวลิบหัวหลอนหมดนะ นี่เฮ็ด เฮาก็มาคิดถึงว่าเฮาได้ย่างจงกรม ได้นั่งสมาธิ ได้ปฏิบัตินี่ มันก็ไปรับกันกับข้อปฏิบัติที่ครูบาอาจารย์ที่ปฏิบัติผ่านมาแล้วก็ได้ผล แล้วก็พระพุทธเจ้าเพิ่นก็ปฏิบัติแนวนี้มา ก็เฮ็ดมาเนี่ยนะ ก็ได้ผลนะ เฮาก็มีความดีใจว่าได้ปฏิบัติตามธรรมะคำสอนพระพุทธเจ้า คิดถึงส่ำนี้ก็ดีใจ นำพาไปเกิดสวรรค์ได้ บาดนี้ไปเกิดสวรรค์แล้วบาดนี้ โดยอาการที่เฮาได้ปฏิบัตินั่นแหละ พากเพียรปฏิบัติมา เฮ็ดไป แม่นชาติปัจจุบันเนี่ยบ่ได้มารู้หยังก็ซ่าง แต่ว่ามันสิเป็นสะสมเป็นกำลังนะ สะสมเป็นกำลังบารมีที่ได้ปฏิบัตินะ ฝึกนั่งสมาธิ ฝึกเดินจงกรม เป็นการสะสมกำลังของความเพียร กำลังของสมาธิ กำลังของฌาน นะ เป็นกิริยาอาการที่สะสมกำลังของการเข้าใกล้สู่สมาธิ เข้าใกล้สู่ฌานนะ เข้าใกล้สู่ปัญญา ความหลุดพ้น เฮ็ดไปนี่ล่ะ เฮาเฮ็ดไปโดยที่บ่ทันได้บรรลุหยังในขณะปัจจุบันชาติ แต่ว่าเป็นการเข้าใกล้ สะสมไว้นะ สะสมไว้แล้วก็มันสิเพิ่มขึ้นมากขึ้นเรื่อยๆ ส่ำกับเฮาให้ทาน แต่ว่าการให้ทานกับตัวนี้แยกเป็นคนละกอง การให้ทาน ส่ำเฮาให้ทานเนาะ นะ ให้ทานเฮาก็สะสมความมั่งมีความร่ำรวยขึ้นไปเรื่อยๆ คันให้น้อย มันก็ได้ส่ำพออยู่พอกิน คันให้หลายบาดมันก็ค่อยพัฒนาขึ้นไปเป็นเศรษฐี เป็นกุฏุมพี เป็นกษัตริย์นะ เป็นความล้นเฟือ เป็นความล้นเหลือของผลบุญให้ทาน ในส่วนมันก็ไปตามแนวนี้ ให้น้อยมันก็ค่อยขยับขึ้นสูงขึ้นสูงไปเรื่อยนะ ในส่วนนี้ นี่คือการปฏิบัติธรรมนี่ เฮาเฮ็ดนะ เทื่อเล็กเทื่อน้อยสะสมไปนะ เรื่อยๆ มันก็ค่อยสะสมขึ้นไปเรื่อยๆ นะ ค่อยเข้าใกล้สมาธิไปเรื่อยๆ บาดคันบ่เฮ็ดบาดนี่ คันบ่ปฏิบัติ บ่เดินจงกรม บ่นั่งสมาธินะ บ่ความอดทนเป็นที่ตั้ง บ่มีความเพียรเป็นฐานในการปฏิบัตินะ มันต่อไปแล้วบาดถึงคราวเวลา อยากได้ผล อยากได้อานิสงส์ อยากได้ผลมันนะ มาคิดถึงนะ เฮาเคยเฮ็ดบ่ เคยปฏิบัติบ่นะ เฮาบ่ได้เฮ็ดนะ มันก็บ่มีนะ ก็บ่ใกล้สมาธิ บ่ใกล้ฌาน บ่ใกล้การบรรลุธรรมอีหยัง แต่ว่าการที่เฮาปฏิบัติไปเรื่อยๆ สู้ทนเฮ็ดไปเรื่อยๆ นะ ในส่วนนี้ มันใกล้ฝั่งไปเรื่อยนะ เฮาอาจจะมองบ่เห็นดอกนะ เพราะว่ามันบ่มีอันเครื่องตวง เครื่องกรอง เอามาเฮ็ดให้เห็นว่ามันได้ตอนได้จัก ได้น้อยได้หลายเท่าแล้วนะ ในส่วนได้หลายปานใดแล้วนะ ในส่วนนี้เฮาก็บ่มีเครื่องตวง แต่ว่าถึงคราวเวลาเฮาปฏิบัติไปแล้วบาดนี้ มันเกิดผลมาเนี่ย ได้ฌานมานะ ได้บรรลุธรรมมาบาด มันสิได้ญาณขึ้นมา ญาณระลึกชาติ คิดฮอดว่าเจ้าของเคยปฏิบัตินะ อยู่ไสแน่ อยู่หั่นอยู่นี่แน่นะ มันสิสามารถคิดได้เบิดบาดนะ ตอนนั้นจั่งค่อยสิฮู้จักว่าเจ้าของนี่ ได้ปัจจุบัน ได้ผลปัจจุบันนี่มาเนี่ยเพราะหยัง เพราะว่าเคยปฏิบัติสะสมมา แต่การให้ทานก็เฮ็ด จำศีลก็เฮ็ด อดทนนั่งภาวนา สู้ทุกข์สู้ยากก็เฮ็ดนะ เดินจงกรมก็เฮ็ด ในส่วนนั้น นั่น สะสมเกิดมาเป็นฐานนะ ก่อเกิดมา เทื่อเล็กเทื่อน้อยเกิดมา สะสมเกิดมา จนสามารถเฮ็ดให้เป็นผลในปัจจุบันที่เพิ่นบรรลุธรรมนะ ในส่วนบอกหมายถึงให้ฟังจั่งซี้นะ เป็นกิริยาอาการของการปฏิบัติธรรมนะ ในส่วนมันก็เลยมีอานิสงส์นะ ในส่วนนี้นะ หนึ่งก็คือได้ไปสวรรค์คิดฮอด สองก็เป็นการสะสมกำลังกุศล กำลังของการใกล้สู่สมาธิ ใกล้สู่ปัญญาในการบรรลุธรรมนะ ในส่วนนี้ บาดนี้คันไปเบิ่งจิตอย่างเดียวบาดนี้ มันบ่เห็นอีหยังนะ บ่ได้อีหยังนะ มันละเอียดแฮง สามารถนั่งสมาธินั่น นั่งสมาธิ บริกรรมบ่อยู่นะ บริกรรมบ่อยู่บาดนี้นะ แนมหาสติจักอยู่ไส อันเดียวกัน คล้ายๆ กันกับที่เฮาว่าเฮาเบิ่งจิตอย่างเดียว แต่ว่าบ่ได้อีหยังเลย บ่ได้ผล ผลบ่เกิดขึ้นในปัจจุบันน่ะนะ คล้ายๆ กับว่านั่งภาวนา บ่เห็นสตินะ นั่งไปแล้วจิตใจมันลอยไปนะ จับต้นชนปลายบ่ถืกนะ คือกันนี่แหละนะ สุดท้ายแล้วก็คือ โอ้ย มันบ่มีอีหยัง บ่ได้อีหยังนะ สติบ่อยู่ บ่เห็นสติเลยนะ สุดท้ายแล้วมันก็ขี้คร้านนะ แต่ว่าการที่เฮาได้ปฏิบัตินะ ปฏิบัติทำความเพียรนี่ ส่ำเฮามีสติรู้อยู่ในขณะที่กำหนดกรรมฐาน ในขณะนั่งสมาธิ มันเห็นหม่องเอานะ มันสิต่างกันเด้ ต่างกันนะ แต่ว่าสองอย่างนี่เลือกเอานะ ผู้ใดปฏิบัติได้แบบใดง่าย แบบนั้นได้ผลแบบใด เขาเฮ็ดไปแบบนั้นนะ ก็บ่ได้ผิดบ่ได้ถูกเบิดนะ ทางเดินมีหลายทาง ขึ้นอยู่กับจริตนิสัยที่เคยสะสมมา แต่ละคนสะสมมา แนวทางบ่คือกัน บางคนเล่นกสิณ เขาเจ้าฝึกกสิณ เล่นกสิณมา เขาเจ้าก็สอนเรื่องกสิณนะ ให้ปฏิบัติกสิณ เพื่อว่าเข้าถึงธรรมะพุทธเจ้าจั่งซี้นะ ก็เล่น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  มันก็มีหลายแง่ทางนะ แล้วแต่ผู้ใดสิจะได้ในส่วนใดนะ ก็สอนมาในส่วนนั้น เฮาก็ฟังไว้ แล้วก็ปฏิบัติเบิ่ง เฮ็ดตามไปเรื่อยๆ แต่ว่าอย่าถิ่มหลักของพุทธเจ้า สำคัญคืออย่าถิ่มหลักพุทธเจ้า ผู้ใดที่สอนจั่งใดก็ซ่าง สาวกนี่บ่เก่งเท่าพุทธเจ้า อรหันต์สาวกนี่บ่เก่งเท่าพุทธเจ้านะ บ่ครอบคลุมธรรมะคำสอนเท่าพุทธเจ้านะ ต้องยึดหลักพุทธเจ้าไว้เป็นหลัก คันฟังผู้ใดแล้วเกิดความสับสน สงสัย ลังเลสงสัย ให้กลับคืนไปถึงธรรมะพุทธเจ้าเลย เพิ่นสอนแบบใด ต้นขั้วมันน่ะเป็นแบบใด เอาไปเทียบเคียงเบิ่งนะ คันบ่ขัดแย้งกับหลักของอันพระพุทธเจ้าสอนนั่นนะ ก็ถือว่าบ่ผิดนะ บ่ผิด แต่ว่าคันธรรมะอันใดที่มันขัดกับอันธรรมะคำสอนพุทธเจ้านั่นนะ อย่าคันฟ้าวไปเชื่อ 100 เปอร์เซ็นต์นะ ให้ศึกษาแล้วก็วินิจฉัยเบิ่งซะก่อนนะ จนกว่าจะรู้จริงเห็นจริงซะก่อน อย่าค่อยเชื่อนะ ปฏิบัติเข้าไปเบิ่ง พิสูจน์เบิ่งจากการปฏิบัตินะ ในส่วนนี้ จั่งว่าธรรมวิธีการปฏิบัตินี่ ของหลวงปู่มั่น สายหลวงปู่มั่นนี่ ถือว่าสมบูรณ์แล้ว พร้อมแล้วนะ ถือว่าดีแล้ว ที่เพิ่นสอนมานี่ จนฮอดหลวงปู่ชา หลวงตามหาบัว ที่พวกครูบาอาจารย์พาเฮ็ดพาทำมานี่ นี่เป็นหลักที่เชื่อถือได้ 100 เปอร์เซ็นต์นะ ในส่วนนี้ จั่งว่าคันออกนอกแบบ นอกแนวในส่วนนี้จ้ะ แต่ว่าอย่าคันฟ้าวเชื่อนะ ให้ไปพิจารณาเบิ่งซะก่อนนะ มันมีหลากหลายนะ หลากหลายที่เขาเจ้าเว้าขึ้นมา ยิ่งคุมื้อมันมีโซเชียลหลาย เฮาก็สามารถเข้าเห็น เข้าถึง เข้ารู้ ในส่วนที่เขาเจ้าเว้า เขาเจ้าสอนมา จริงก็มี ปลอมก็มี สารพัดอย่างนะ อย่าไปสับสน อย่าไปทุกข์กับคำสอนของคนนะ ในส่วนนะ ยึดหลักพระพุทธเจ้าไว้นะ เป็นหลักนะ คนสอนบางครั้งนี่ก็เว้าไปให้มันเกิดกระแสก็มี บางครั้งนี่ก็บ่ทันบรรลุธรรม แต่ว่าก็เว้าไปตามที่เจ้าของคิดว่าจั่งซั้นก็มีนะ มันมีหลายๆอย่าง แต่ว่าเฮาไปศรัทธาไปเชื่อนะ มันก็เลยเกิดคำถามขึ้นมา สับสนขึ้นมานะ ในส่วนจะว่าก็นะ เฮาต้องมีปัญญาในการฟังธรรมนะ เอาธรรมะพุทธเจ้าเป็นหลักนะ เป็นหลักในการปฏิบัตินะ เข้าถึงนะ แม่นปฏิบัติบ่ได้บรรลุธรรมชาตินี้ แต่ว่าก็ได้ปฏิบัติเพื่อว่าเข้าถึงสวรรค์นะ ได้เอาไปซ่อยบัดสุดท้ายนะ ตัวคำว่าไปซ่อยบัดสุดท้ายเนี่ย ตัวนี้มันสิเอามาบอก กลับมาบอกหมู่ก็ยากเด้ ว่าเจ้าของได้ผลจากการปฏิบัติธรรม สะสมไปเรื่อยๆ บัดสุดท้ายถึงคราววาระสุดท้ายแล้วบาดนี้นะ ธรรมะที่เจ้าของปฏิบัตินี่แหละ มันไปซ่อยในขณะสุดท้ายเนี่ยนะ ซ่อยได้ก็ตายไปเลยจั่งซี้นะ มันก็มาบอกหมู่บ่ได้นะ บอกหมู่บ่ได้ว่าเจ้าของเฮ็ดจั่งซี้ คือเพิ่นเว้านี่แหละนะ บัดสุดท้ายเฮาอาศัยสตินั่นน่ะ เอาไปซ่อยในขณะที่จิตใจมันเกิดความทุกข์ความสับสนในขณะนั้น อาศัยตั้งสติขึ้นมาได้ แล้วก็มีหม่องกำหนดรู้อยู่ในขณะปัจจุบันนั่นนะ มันก็สามารถเปลี่ยนจิตจากความเศร้าหมองมืดครึ้มสารพัดอย่างนะ เศร้าหมอง เฮ็ดให้จิตใจเกิดความผ่องใสขึ้นมา ก็สามารถส่งไปสู่สวรรค์ชั้นสูงๆ ส่งไปสู่พรหมโลกได้ แต่ว่าไปแล้วบาดมันกลับมาบอกบ่ได้นะ ตัวนี้ส่วนมากสิเป็นแนวนี้ มันก็เลยบ่สามารถเอามาบอกหมู่คณะหรือแม้แต่หลายๆคนที่ปฏิบัตินำกัน ให้รู้จักว่า โอ้ย ข้อยปฏิบัติได้จั่งซี้นะ ถืกแฮงว่าซั่น นี่ว่าพอนี่ เอามาบอกหมู่บ่ได้ในส่วน เขาก็เลยบ่รู้จัก แต่ว่าผู้ที่เข้าสู่จุดนั้นบาดนี้ กลับมาบอกบาดนี้นะ น้อยแฮง เพราะสุดท้ายก็คือการเฮ็ดได้ก็คือมันตายเลยจั่งซี้นะ ตายไปก็ไปเลยสู่สุคติ สู่ภพภูมิไปก็ว่าไปนะ ผู้ปฏิบัติบ่ได้ก็ไปตามยถากรรม แล้วแต่ มันกลับมาบอกกันบ่ได้นะ ในส่วนจั่งว่าอาตมาก็เลยเว้า บอกหมายถึงว่าจุดนี้นะ จุดนี้นะ ในส่วนนี้ จั่งว่าอาตมามักเว้าจุดนี้นะ อาตมาเห็นนะ บ่ได้ว่าเจ้าของเก่งดอก แต่ว่าหมายถึงว่าเข้าไปเห็น เข้าไปรู้ แล้วก็สามารถกลับมา แล้วก็เว้าสู่ฟังนะ แต่ว่าก็ได้แค่เว้านั่นแหละ มันเอาไปพาไปเบิ่งบ่ได้นะ จุดนั้น ในขณะที่เข้าสู่วิกฤตในส่วนนั้น กำหนดสติได้แค่นั้นแหละ ขอเพียงแต่มีสติรู้อยู่ซื่อๆนั่นนะ มันสิเป็นไปเองมัน ธรรมะแล่นเข้ามาหา เข้ามาซ่อยเต็มอยู่นะ ถ้ามีสติ ปัญหาคือเฮาสติดำรงอยู่บ่ได้ ในขณะนั้น บ่กล้าทรงสติอยู่ บ่กล้าตั้งสติอยู่ เพราะหยัง เพราะว่า ย้านบ่มีคนเห็น ย้านบ่มีคนซ่อย ย้านบ่มีคนพาไปหาหมอนะ มันก็เลยบ่มีหม่องอยู่ของสติหั้นนะ คนสิเป็นแนวนั้น เป็นแนวนั้นนะ กล้าอยู่บ่ล่ะแม่แอม ตอนนั้นกล้าอยู่บ่ ถิ่มความคิดว่า โอ้ย มันสิมีคนเห็นกูบ่นอ พากูไปหาหมอบ่นอ ซี้นะ ลูกกูไปไสนอ ซี้นะ นั่น จิตไปอยู่แนวนั้น มันก็บ่อยู่สติ สติบ่อยู่ บ่มีนะ มันก็เลยบ่เกิด บ่เกิดเด้ ก็จิตเป็นแนวนั้น จิตบ่ตั้งมั่นซะ จิตบ่อยู่กับธรรมะนะ เข้าสู่จุดนั้นปั๊บนี่ก็คือคันมีสติตั้งอยู่นะ ปล่อยวาง สติตั้งอยู่ในกรรมฐานในร่างกายจุดใดจุดหนึ่งอะ หม่องใดก็ได้ ขอเพียงแต่ว่าตั้งสติได้นั่นนะ ชั่วครู่ชั่วคราวนั่น มันสิเปลี่ยนเลย สติสิเปลี่ยนจากสติธรรมดา เป็นสติที่มีกำลังของสมาธิหนุนนะ จิตสิรวม บ่รวมก็ผ่องใสนะ เข้าสู่สภาวะที่เป็นอุเบกขาได้ ส่ำนั้นก็รอดแล้ว รอดแล้ว รอดหมายถึงว่ารอดจากตกไปสู่โลกที่ชั่ว เห็นบ่ เฮาพากันสวดนั่น จำได้อยู่บ่ โลกที่ชั่วหมายถึงว่าที่มันต่ำกว่าภูมิมนุษย์นะ ไปเป็นสัตว์เดรัจฉาน ไปเป็นเปรต เป็นอสุรกายนะ คันสามารถจะตั้งจิตไว้ผ่องใส มีสติรู้อยู่ในขณะปัจจุบันนั่น มันสิผ่องใส อย่างน้อยๆ ได้เป็นคนดีขึ้นกว่าเก่า ยกฐานะขึ้นดีกว่าเก่าแท้แน่นอนนะ จิตใจมีความผ่องใสในขณะนั้น บ่เกิดทุกข์ บ่เกิดยากนะ ก็เกิดเป็นคน บาดนี้คันบ่เกิดเป็นคนก็ไปเกิดสวรรค์ซะก่อน อยากเซาเมื่อย นี่แหละพอมี คันอยากเซาเมื่อยก็เซาเมื่อยได้ เซาเมื่อยไปเซาเมื่อยอยู่สวรรค์ ภพใดชาติใด ชั้นใดก็เลือกเอา เลือกเอาได้นะ อย่าไปเกิดพรหมบ่ คันบ่ว่ามันโดนโพด ก็ไปเกิดได้ เห็นบ่ เกิดแล้วก็ไปซ่อมเบิ่งซะก่อน ไปนั่งพักเซาเมื่อยซะก่อน จักคราว โอ๊ย บ่คือเว้ย นะ ย้านมันโดนโพด อธิษฐานลงมา ตัวนี้คือกำหนดได้เองเลย ก็มีกำลังของไอ้กุศลนะ กำหนดอธิษฐาน ขอตัดอายุของความเป็นเทพ ตัดลงมาเกิดสร้างบารมีนี่ เฮ็ดได้นะ แต่ว่าเทวดาหรือว่าพวกเทวดานี่ ส่วนมากนะ สิบ่กล้าเฮ็ด เพราะว่ามีความสุขหลาย ความสุขก็เลยบ่อยากถิ่มความสุขน่ะสินะ ส่ำเฮาอั่น คันว่าบวชมันดีนี่กล้าอยู่บ่ นี่ละ แนวนี่ละ คันว่าบวชมันดีนี่ก็ โอ๊ย นะ ตัดถิ่มมื้อนี้ละ มื้ออื่นโกนหัวบวชเลยจั่งซี้นะ เห็นบ่ พอนี่ กล้าบ่ บ่กล้า อันนี้คือกันล่ะกับเทวดา อันคันได้เป็นเทวดาแล้วบาด โอ้ย มีความสุขหลาย สุขหลาย มีนางฟ้าสารพัดอย่างเต็มอยู่ ไปไสมาไสนี่ก็เหาะเหินเดินอากาศไปนะ ก็บ่กล้าอธิษฐาน บ่กล้าตัดว่าจะลงมาเกิดเป็นคนสร้างบารมี บ่กล้าอธิษฐาน คันกล้าอธิษฐานมันก็ตัดปุ๊บลงมา เกิดเป็นคนเลย ส่วนมากจะเป็นโพธิสัตว์ จะเป็นพระโพธิสัตว์ จะเฮ็ดแนวนี้ พระโพธิสัตว์ไปเกิดสวรรค์แล้วนี่นะ เห็นว่ามันเนิ่นช้า มันเสียเวลา ภพมันสิยาวไป เพิ่นตัดถิ่มเลย เพิ่นบ่อาลัยคำว่าสวรรค์เลยเด้ อธิษฐาน ขอลงมาเกิดเป็นคน สร้างบารมีต่อไป อธิษฐานก็ลงมาได้ตามจุดประสงค์เลย ตามใจปรารถนา เพราะว่าคนที่มีเงินหลาย ส่ำคนมีเงินหลายซะ พวกไปเกิดเทิงสวรรค์นี่ ส่ำคนมีเงินหลาย มีเงินหลาย บาดอยากซื้อรถซื้อเรือก็ซื้อได้ มีเงินหลายนะ เทวดาคือกัน เป็นสวรรค์ อยู่เทิงสวรรค์ชั้นสูงๆ นะ ชั้นใด อยากมาเกิดภพภูมิที่ต่ำกว่าเทวดา คือเป็นคนจั่งซี้นะ ก็อธิษฐานได้ เฮ็ดได้ตามปรารถนา ก็มาเกิดเป็นคนเลย เลือกได้พร้อมว่าจะมาเกิดอยู่ครอบครัวใด จั่งค่อยได้ออกบวช จั่งค่อยได้ทำบุญสร้างบารมีต่อไปนะ เขาเจ้าก็เฮ็ดได้ นี่ในส่วนนี้ แต่ว่าบาดคันเกิดภพภูมิที่ต่ำ เป็นสัตว์เดรัจฉาน เป็นเปรต เป็นอสุรกาย ตกนรก สิอธิษฐาน โอ้ย ขอให้ข้าพเจ้ามาเกิดเป็นคนเด้อ เพื่อได้สร้างบารมี มันว่าสิอธิษฐานได้ ส่ำเงินบ่มี อยากได้รถคันละ 10 ล้านนะ คิดอยากได้ อยากอธิษฐาน มันก็ได้แต่คำคิดคำว่าซื่อๆ คือกันแล้วกับพวกที่ตกในภพภูมิที่ต่ำ อยากมาเกิดเป็นคน อยากมาแก้มือใหม่ อยากมาสร้างบุญใหม่ เคยเฮ็ดผิดพลาดไปแล้ว ขออธิษฐานเด้อผู้ข้า อธิษฐานเด้อว่าซั่น ให้ข้าพเจ้าได้ไปเกิดเป็นคนสร้างบุญสร้างบารมีแหน่นะ ทุกข์หลายอยู่นี่ว่าซั่นนะ ก็ส่ำคนบ่มีเงินในถุง อยากได้รถ 10 ล้านคือว่านั่นนะ มันก็บ่ได้นะ มันสิต่างกับอันที่เขาเจ้าอธิษฐานจากสวรรค์ลงมาเกิดเป็นคน ผู้หนึ่งมีเงินหลายซื้อของก็ได้ มีเงินเต็มถุงอยู่นี่นะ คันบ่เสียดายไปซื้อติล่ะ ซื้อ มีเงินเป็น 100 ล้าน ซื้อรถคันละ 10 ล้านจั่งซี้นะ คันบ่เสียดายนะ บ่เสียดายก็ซื้อได้นะ ส่ำกับเทวดาอธิษฐานมาเกิดเป็นคน อันนี้ส่วน นี่หมายถึงว่าการอธิษฐาน คันไปเกิดภพภูมิที่มันสูงแล้วก็สามารถอธิษฐานแล้วมาเกิดได้ ส่วนมากจะเป็นพวกโพธิสัตว์ สร้างบารมี หรือแม้แต่พวกที่เขาเจ้าต้องการจะสร้างประโยชน์ ในช่วงกาลใดกาลหนึ่ง ยุคใดยุคหนึ่งนะ คือจั่งหลวงปู่มั่น สมบูรณ์ได้ฟังจั่งซี้นะ มากระตุ้นเตือนพุทธศาสนายุคที่มันเสื่อมนะ มา เพราะว่าเจ้าของมีกำลัง สะสมกำลังได้หลายแล้ว ก็เลยมากระตุ้นพุทธศาสนาให้มีความเจริญขึ้นมา เป็นครูเป็นอาจารย์แล้วก็สอน ตั้งวงกรรมฐานขึ้นมา ให้มีความเจริญขึ้นมา นี่ละหมายถึงว่าการสร้างบุญญาธิการ สร้างบารมีนะ ในส่วนนี้ก็ต้องเฮ็ดนะ สะสมไปนะ เพราะฉะนั้นก็คือเฮ็ดไปเรื่อยๆ นะ ได้ยินธรรมะคำสอนจากพระเจ้าพระสงฆ์ผู้ใด หรือแม้แต่จากโยมนะ ก็ฟังไว้ พิจารณาไตร่ตรองเบิ่งนะ แต่ว่าก็อย่าถิ่มการเฮ็ดนะ รักษาศีล การนั่งสมาธิ การเดินจงกรมนะ เฮ็ดไปเฮาสิค่อยเข้าใจ ค่อยเห็นไปเรื่อยนะ เฮาสิค่อยเปลี่ยน ค่อยเปลี่ยนนั่นกิริยาอาการทั้งกายทั้งวาจา ใจมันสิกว้างขึ้น มองโลกนี่ มองสังคม มองโลกนี่มันกว้างขึ้น แต่กี้สิมองแคบๆ มองเห็นเพียงแค่การใช้ชีวิตส่ำครอบครัวซื่อๆ หาอยู่หากินนะ เช้าแลงมาก็เฮ็ดกับข้าวกับน้ำ กินแล้วก็นอน ส่ำนี่ คิดขี้คร้าน คิดม่วนก็ไปหากิน KFC จั่งซี้นะ ไปเข้าห้าง ส่ำนั่นนะ ชีวิตที่มองสมัยตั้งแต่กี้นะ มองส่ำนั่นก็แล้วแล้วนะ บ่ได้มองไปไกล ไปซ้ายไปขวา ไปหน้าไปหลังอิหยังหลายนะ เอาไปมาก็เฒ่าแก่ไปโดยที่บ่เคยมอง สุดท้ายก็ตายถิ่มไปซื่อๆ แต่ว่าบาดคันปฏิบัติธรรมแล้วบาด มันสิมองกว้างไปไกลกว่าหั้น จากการใช้ชีวิตส่ำนี่นะ มองไปถึงว่า นะ บุคคลผู้นั้นผู้นี้ เขาเจ้าตายไป เขาเจ้าไปไสน้อ มันสิคิดไปเรื่อย แง่มุมต่างๆ มันสิเกิดขึ้นมา เฮ็ดให้เฮาสามารถจะมองได้นะ คนนี้ตายไปเฮ็ดบุญบ่ เฮ็ดบาปบ่ ไปไสน้อ มันสิคิดขึ้นมานะ สิมองถึงว่าคันเฮาอยู่ส่ำนี่ เฮาก็ได้ส่ำนี่ละนะ คันเฮาบ่สร้างบุญสร้างกุศล มันสุดท้ายเวลาเจ็บไข้ได้ป่วย คือเขาเจ้าผู้นั้นผู้นี้จั่งซี้นะ เฮาสิเฮ็ดจั่งใดนะ มันก็ค่อยเตือนตนเจ้าของขึ้นมา ค่อยพัฒนาเจ้าของขึ้นมา จากการให้ทานบ้าง จากการรักษาศีล จากการหัดปฏิบัติภาวนา แง่มุมต่างๆ มันก็กว้างขึ้น บาดไปเห็นคนเขาเจ้าจะฮ้าย เขาเจ้าโกรธ เฮาสิเห็นว่า โอ้ย เพิ่นนี่เป็นตาเหลือโตนจั่งซี้นะ เป็นตา นะ ถืกความโกรธนะ โมโหต่างๆ ครอบงำ เดี๋ยวก็ฆ่าคน เดี๋ยวก็ตีกันในส่วนนี้นะ สุดท้ายก็คือมันต้องไปลงอยู่ที่เกิดความเจ็บปวด คือความทุกข์ คันไปฆ่าเขาเจ้าก็ไปเข้าคุกในส่วนนี้นะ โอ้ เฮาเห็นแนวก็ โอ้ เฮาก็เตือนตนเจ้าของว่า เฮาสิพยายามระวังเจ้าของ อย่าไปอยู่ในจุดนั้นนะ สุดท้ายคันเฮาไปเฮ็ดแนวนั้น เกิดอารมณ์ขึ้นมาครอบงำในส่วนนั้น เฮาก็สิถิ่มเสียไปเบิดทุกอย่างที่มีอยู่นะ ไปเข้าคุกนะ เงินทรัพย์เงินคำกำแก้วที่มีอยู่ก็เอาไปใช้สู้คดีต่างๆ มันก็เสียถิ่มไปในส่วน เฮาสิเห็นแง่มุมต่างๆ เฮาสิบ่ประมาทนะ ในส่วนนี้ เฮาสิเตรียมตัวได้ มันก็ค่อยเห็นชัดไปเรื่อย ชัดไปเรื่อยนะ เฮาก็จะค่อยนะ ดีไปเรื่อย นี่หมายถึงว่าการแง่มุมในการเห็นนะ มองโลกต่างๆ การใช้ชีวิตอยู่นะ ค่อยสิขึ้นไปแนวนี้แหละ อาตมาก็เลยบอกไปส่ำนี้ละ สุดท้ายก็จบ พ่อแนนเห็นอัน เห็นอยู่บ่ คลิปเขาเจ้า